ready for the most exciting fight sport in the world. Here at the Max Muay Thai Stadium, we have satellite link up to 168 countries and live internet streaming worldwide.ขอต้อนรับคุณผู้ชมทุกท่านเข้าสู่การถ่ายทอดสดรายการต่อสู้ระดับโลกส่งสัญญาณภาพผ่านดาวเทียมไปยัง168ประเทศทั่วโลกจาก Max Muay Thai Stadium พัทยาและสามารถรับชมผ่านอินเทอร์เน็ตสตรีมมิ่งทั้ง Max Muay Thai Mobile App ได้ทั่วทุกมุมโลกและขอนำทุกท่านเข้าสู่รายการ The Champion Muay Thai และพบกับ2พิธีกรกายและแซม Max Muay Thaiสวัสดีคุณผู้ชมทุกท่านครับ Good evening สวัสดีครับขอต้อนรับเข้าสู่รายการ The Champion Muay Thai Welcome to Max Muay Thai Stadium and this is The Champion Muay ThaiWelcome, ladies and gentlemen, to the Champion Muay Thai 4-man tournament presented to you by the Max Muay Thai team every Saturday night, 6 p.m. Thai time on Amrin TV HD Channel 34. And your host for tonight is Sky Warawat, and I am Sam Max Muay Thai. สวัสดีคุณผู้ชมทางบ้านทุกท่านนะครับขอต้อนรับเข้าสู่รายการ The Champion Muay Thai ตัดเชือก18 นาฬิกาแบบนี้นะฮะทางช่อง Amrin TV HD ช่อง34นะครับและอยู่กับผมกับกายวรวัฒน์ต่อเจริญสุขและพี่แซมแม็กซ์มวยไทยและก่อนอื่นนะครับต้องขอขอบคุณน้ำแร่ธรรมชาติตราช้างครับและสัปดาห์นี้นะครับเป็นการชิงแชมป์รุ่นพิกัดน้ำหนัก61กิโลกรัมนั่นเองครับ Brace yourself for 7 fights of the unique free rounds of Max Muay Thai action Today you are about to witness the 61 kilogram tournament championship where four Thai fighter battling it out for the ultimate prize of 50,000 baht cash and the champion belt And now let's hear tonight's lineup เอาละครับคุณผู้ชมและตอนนี้12ขุนพลของเรามารอท่านผู้ชมอยู่แล้วเราไปพบกันเลยดีกว่าครับOur first fight tonight is the first semi-final of the 61 kilogram tournament championship. They have Yopon Sikkongwei and his opponent Wan Along Chot Bang San. Second semi-final fight we had Krieng Krai So Yan Ta Si and his opponent in the red corner Le Ching Chai Boy Foreman. Third fight tonight is 62.5 kilogram we have Yevhen Kamisky from Ukraine. His opponent Pan Noi Sit Sang Pram.Fourth fight tonight, 52.5 and 52 kilograms, we have Pesson Chai, TR Insulation. And his opponent in the red corner, Khomsan Kamnali Nu Pranburi. Our fifth fight tonight is 70 kilograms, we have Phasai Shang Thai Jim. And his opponent, Ka Khun Sik Cho, Chana Thip. And our sixth fight is the final fight of the 61 kilogram tournament championship, who will be the champion? Stay tuned to find out.และคู่นี้นะครับคือคู่ชิงแชมป์ของเรานั่นเองครับ Our 7 bouts tonight 58 kilograms we have Daki Luk Takotong And his opponent Doden Toto Jan Sanchai เอาละครับคุณผู้ชมครับอย่าเพิ่งเปลี่ยนช่องไปไหนความมันยังรอท่านผู้ชมอยู่ที่นี่กับรายการ The Champion มวยไทยตัดเชือกศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการจันดาจากประเทศกัมพูชาเปิดศึกปะทะดาวเด่นกันนันลีนุกรานบุรีในคู่มันประจำรายการโมฮัมหมัดซาฟารีจากประเทศอิหร่านเปิดศึกวัดเชิงกับบุญหลงปุ๋ยโฟร์แมนรอมวยคู่ค้ำรายการ Active Badadai จากประเทศโมร็อกโกมาศึกปะทะโทมัสสอชัยเจริญและพบกับคู่มวยสุดมันอีกมากมายที่จะมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยปะทะนักชกจากอิสราเอลยูเครนมองโกเลียและอังกฤษขอมวยพันแสนห้ามพลาดศึก Max มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่8กันยายนนี้ตั้งแต่เวลา18นาฬิกาทางช่อง9 Mcord HD หมายเลข30Returning to the Champion Muay Thai 4-man tournament in the first semi-final of the 61 kilogram tournament championship.
รอบรองชนะเลิศในคู่ที่1 นะครับกับรายการ The Champion มวยไทยตัดเชือกรุ่นพิกัดน้ำหนัก61กิโลกรัมครับในมุมน้ำเงินคนนี้มาจากจังหวัดอ่างทองครับสังกัดค่ายสิทธิ์คงเวชเจ้าของฉายาขุนพลดาบยาวครับ Introducing our first challenger representing อ่างทอง Province training out of สิทธิ์คงเวชWith professional records of 59 fights and 44 victories, ladies and gentlemen, please welcome Yok Pon Sit Kong Wei. Give him a round of applause. Entering the ring right now is your first challenger, representing Ang Thong Province, training out of Sit Kong Wei Gym. Put your hands together for Yok Pon Sit Kong Wei. และในช่องในมุมแดงครับคนนี้มาจากจังหวัดนครราชสีมาสังกัดค่ายพุทธไทยสงฆ์เจ้าของฉายาจอมยุทธ2แผ่นดินครับAnd his opponent in the red corner representing Nakhon Ratchasima Province, training at the Puthai Song Gym in Buriram, with professional records of 75 and 48 victories. Ladies and gentlemen, please welcome Wanarong Short Ban San.And entering the ring right now is your red corner, representing Nakhon Ratchasima Province, training at the Puthai Song Gym in Buriram. Let's see for Wanarong Short Ban San. สวัสดีครับท่านผู้ชมครับขอต้อนรับท่านผู้ชมทุกท่านเข้าสู่ความมันระดับโลกของ The Champion มวยไทยตัดเชือกครับครั้งนี้เนี่ยเป็นครั้งที่1ครั้งที่200แล้วนะครับท่านผู้ชมครับวันนี้ชุดเป็นมวยไทยตัดเชือกจะต้องมีแชมป์ซึ่งจะเป็นแชมป์คนที่200จะเป็นใครเลขกำลังดีเลขกำลังสวยเลยครับเดี๋ยวชุดเป็นมวยไทยตัดเชือกวันนี้ตรงกับวันเสาร์ที่7กันยายนจากสนามแม็กมวยไทยสเตเดียมพัทยาประเทศไทยครับถ่ายทอดสดผ่านทางช่องอมรินทร์ทีวี HD หมายเลข34ซึ่งการชิงแชมป์ในวันนี้ครับในรุ่นพิกัดน้ำหนัก61กิโลกรัมโดย4คุณพลที่ผ่านเข้าสู่รอบรองชนะเลิศและจับฉลากกันมาเมื่อวันนี้ครับการจับฉลากเจอกันครับรอบรองชนะเลิศในคู่ที่1เป็นการเจอกันระหว่างวรรณรงค์โชติบางแสนจากนครราชสีมาจะเจอกับยกพลสิทธิ์คงเวชครับจากอ่างทองส่วนอีกหนึ่งสายครับเลิศชิงชัยปุ๋ยโฟร์แมนจากยะโสธรจะดวลกับเกรียงไกรสอยันตศรีครับจากชลบุรีก็ต้องบอกว่าวันนี้เนี่ยครบทุกเกือบทุกภาคครับไม่ว่าจะเป็นภาคอีสานจากนครราชสีมาอ่างทองจากภาคกลางแล้วก็ยะโสธรจากภาคอีสานแล้วก็ตะวันออกครับจากชลบุรีใครจะเป็นแชมป์มีเพียงหนึ่งเดียวเท่านั้นครับในชุดมวยไทยตัดเชือกเท่านั้นยังไม่พอท่านผู้ชมครับนอกจากมวยรอบมันๆยังมีคู่มวยมันประจำสัปดาห์ครับแชมป์ชนแชมป์กล้าขุนศึกชอชนาทิพย์จะดวลกับฟ้าใสช้างไทยบนเวทีกำลังเริ่มต้นขึ้นโดยมีกรรมการดร.นาคินคำศรีเป็นผู้ชี้ขาดด้านยกพลนั้นปัจจุบันวัย22ปีครับนายวรายุทธ์ทองนุ้ยครับจากอำเภอแสวงหาอ่างทองจากค่ายสิทธิ์คงเวศโดยอาจารย์สันคงเวศที่ขึ้นไปถอดมงคลเมื่อครู่แล้วครับส่วนทางด้านนักชกในมุมแดงครับวรรณรงค์ครับนายวิทวัฒน์เทียมทันจากอำเภอเมืองยางครับจังหวัดนครราชสีมาในวัย20ปีสังกัดไทยมวยพุทธไทยสงฆ์ยิมครับ3ฟอร์มหลังนี้ฟอร์มกำลังฮอตเลยครับชนะรวดทั้ง3ไฟต์ก็เดินหน้าฟันด้วยขวาทันทีครับทางด้านวรรณรงค์โอ้โหฟันเข้าไปเต็มๆครับยกนี้เรียกว่าเสียงเป็นเสียงตายกันนะครับวรรณรงค์ทางถ่ายเข้าไปก่อนครับโอ้ในเจ้าของสีเสื้อโชติบางแสนคุณโชติบางแสนก็เดินทางมาด้วยตัวเองครับครับแข่งมาก็ทิ่มคืนเลยครับด้านวรรณรงค์นี่นะครับดีดีแชมป์หอมหวนเหลือเกินครับรางวัลแชมป์ครับรางวัลเงินก้อนโตครับวรรณรงค์รอช้าไหมนะครับหรือว่าเดินแรกเดินบวกไปเลยซ้ายสกัดไว้ก่อนครับทุกคนอยากจะออกด้วยซ้ายหน้าครับขยับจังหวะทำไว้คนที่อยู่ด้วยซ้ายครับวิชิตมันตัวมาเขาหัวแข้งซัดคืนครับกับมัดนายเด้งด้วยซ้ายอีกครั้งครับแต่ว่าวิวรรณรงค์ในการชิงจังหวะออกลูกหนักครับนี่ครับทางด้านยกพลนี่มีลูกจุกจิกครับส่วนยกพลมีลูกหนักครับแล้ววรรณรงค์จับนายได้ต้องไปเข้ามาเสียบขวาได้ครับวรรณรงค์เสียบแล้วขวางเอาไว้ครับ
แต่ทางหน้าขาครับทางด้านยกพลไล่ขยับทันทีครับซ้ายของชนะวรรณรงค์ยกพลเกี่ยวได้พยายามจะตัดล่างไม่ลงครับนี่ครับวรรณรงค์ช่วงหลังมีความกำลังสดครับพอมวยเริ่มสดก็เริ่มดูว่าทุกอย่างเป็นใจแรกไปบวกมาคือครับแข้งซ้ายผัดหัวเข้าไปครับไว้ครับถูกหลังออกมาครับขยับฟันที่สองซ้ายยกหลอกก่อนให้ชนะวรรณรงค์นี่แหละครับวันนี้พบความมั่นใจมาเต็มสองกระเป๋าเลยครับกับปั้นขวาของชนะยกพลเจอเลี้ยงลำตัวครับตบด้วยซ้ายอีกครั้งกันได้วรรณรงค์ดูครับหน้าแกเดินหน้าข้ามันเลยครับนี่ครับยิ่งชกยิ่งเหนียนตายครับวรรณรงค์จับนายโหนตีได้เสียบซ้ายมาครับมีลูกหนักมีลูกกระทุ้งทีมาเล่นงานนะครับแยกออกมาอีกครั้งพยายามจะใช้ซ้ายวัดระยะครับยกพลยังไม่เร่งยังไม่รีบครับพุ่งลอยตัวเข้ามาเสียบครับเจอเหลี่ยมครับครับกำปั้นอีกครั้งของทางยกพลนะครับวรรณรงค์ปกติเป็นมวยเครื่องร้อนช้าครับแต่วันนี้เปลี่ยนเกมมาโจมตีเลยแบบนี้ก็ดูว่าเริ่มจะเนียนตาเริ่มจะไหลลื่นมากขึ้นครับกลับมาฟันด้วยซ้ายครับทางยกพลวรรณรงค์พยายามจะเดินหน้าค้ำทางครับขวาของทางยกพลอีกครั้งเกี่ยวได้ตัดทิ้งเลยครับนี่เลยครับโอ้โหใช้ลำตัวรับแข้งแล้วเกี่ยวตัดเลยครับทางด้านเจ้าวรรณรงค์โดนเท่าไหร่ก็ยังมีแรงเดินครับทางด้านวรรณรงค์พกความมุ่งมั่นมาครับล้องบนหาจังหวะเสียบครับล็อกไปล็อกมาแม่แต่งตัวช้าไปหน่อยครับกรรมการเบรกเกมก่อนยังพอได้ครับตัวสุดท้ายอะไรครับหมดยกแรกซะก่อนครับพักเดี๋ยวๆครับครับยกแรกที่ผ่านมาครับสำหรับรอบรองชนะเลิศในคู่แรกระหว่างทางด้านยกพลสิทธิ์คงเวทในมุมน้ำเงินจากอ่างทองครับกับนักชกในมุมแดงจากนครราชสีมาครับวรรณรงค์โชติบางแสนนี่นะครับยกแรกต้องบอกว่าทางด้านวรรณรงค์นั้นเดินเครื่องหนักเลยครับนะครับไปมาก็ซัดคืนครับแข้งของทางด้านเจ้ายกพลก็โดนฮุกซ้ายของทางด้านเจ้าวรรณรงค์นั้นสกัดเอาไว้ครับยกแรกที่ผ่านมานั้นต้องบอกว่าหอมปากหอมคอพอควรเลยครับมาลุยต่อยกที่2กันดีกว่าครับนะครับยกที่2ก็ยังเปิดเกมเร่งครับวรรณรงค์รวบล่างหาจังหวะพลิกไปถึงมาจะหารอเด้งรอเสียบยังตีไม่ได้ครับเดินเกมต่อไปดูครับเตะขวามาโดนซ้ายครับขวามาอีกครั้งแล้วฟันที่ซ้ายสวนครับทุกคนนะครับยกนี้ยกพลก็พยายามจะเดินเกมของตัวเองบ้างครับจับในตีด้วยขวางสะบัดมาแม่พยายามจะพลิกหักมาไม่ลงเสียบเลยครับครับยังคงแลกกันต่อเนื่องครับเกมคู่นี้นี่ครับยกคนนี้วันนี้คืนด้วยความใจเย็นครับไม่ชั่วไม่เอาครับยกคนหมดแข้งซ้ายมาจากวรรณรงค์ก็ยังทำงานได้ไปเรื่อยๆครับแข้งซ้ายของวรรณรงค์ครับตั้งไว้เสียบขวามาจัดเข้ามาอีกครั้งครับพยายามจะเดินหน้าครับจะแทงซ้ายก่อนครับยกคนลงน้ำจิ้มลงตัวโดนขวาครับจังหวะลงลงตัวนี่โดนแข้งขวาถอดขึ้นมาวรรณรงค์จับในอีกครั้งครับโยกพลหันจังหวะตัดสอกอาแล้วครับเริ่มเล่นงานมาทีครับต่อของทางด้านยกพลนี่แหละครับต้องบอกว่ายกพลนี่ถือว่าเป็นนักชกที่ผ่านสิงเหนือเสือใต้มาเยอะครับดูประสบการณ์นี่ไม่ธรรมดาครับแล้วกำปั้นขวายกพลเจอศอกของวรรณรงค์แต่ว่าวรรณรงค์หัวใจครับหัวใจก็เกินร้อยจริงๆครับนี่ครับโดนเท่าไหร่ก็ยังทนนะครับทางด้านวรรณรงค์ทิศตามมาเพื่อไฟนี้โดยเฉพาะครับใครโดนกระตุ้นมาทางด้านยกพลครับเสียบขวากับทุ่งไม้คลางยกพลเด้งตีนะครับพยายามจะเสียบแล้วคาไว้กันทางด้านยกพลนะครับวรรณรงค์ไม่สนครับยกพลแทงแล้วคายคลางอ้าวยัดคืนมา
มาลงเดินหน้าต่อโดนปัด1 2ของทางยศพลสกัดไว้ครับนี่ครับคอยบวกคอยโต้ครับยศพลหันมาทําศอกซ้ายมาแต่วันนี้วรรณรงค์เนี่ยมาทนเหลือหลายครับโดนเท่าไหร่ก็ไม่มีอาการครับวรรณรงค์ลูกปื้อกันดีครับนะครับพยายามจะถีบด้วยขวาครับวรรณรงค์ยศพลง้างแล้วยัดซ้ายครับถีบยัดคืนเข้ามานี่ครับนี่ลูกจุกจิกครับรักษาระยะห่างเอาไว้ขวางแล้วเสียบขวานี่แหละครับเริ่มแล้วครับวงในของยศพลตียัดเข้ามาขาวายวันลงพยายามจะหักโดนอีกแล้วครับมาบอหักไม่ลงนี่โดนลงโทษเลยครับนี่ครับแม่ไปห่วงหักห่วงกดมาไปไม่ได้ครับทางด้านมันนัดลงต่อมีลูกคุณมาก้าเกมครับเอาแล้วครับแข้งขวาเติมเกมมานี่ครับเสียเข้ามาปักหลักรอเลยนะครับธนายกพลมีด้วยซ้ายลงง้างทิ้งด้วยขวายกพลจับเลยครับกดได้แล้วกวนจะลงแทงก่อนยกพลตัดทิ้งครับนี่นะครับมายืนขาเดียวใส่ยกพลอีกแกตัดเลยครับนี่ครับจับในด้านของยกพลทางด้านมันนัดลงครับขวามาเสียบซ้ายจากทางด้านยกพลเสียบซ้ายทีขวาทีครับแม่เริ่มกดเอาตัววางทางด้านวันนัดลงนี่เอาเลยครับนี่ครับยกนี้กลับมาใช้วงในครับทางด้านยกพลนะครับนี่เสียบด้วยขวาครับแล้วตั้งคาไว้วันนัดลงยกพลวันนัดลงยังคาไว้อยู่ตัดอีกยังได้ครับทางด้านยกพลแกก็เอาจนได้เลยครับหมดยกที่สองครับพักกันแป๊บเดียวครับผู้ชมครับดูเดือดจริงๆครับมวยรอบรุ่นน้ำหนักพิการ11กิโลกรัมครับระหว่างทางด้านวรรณรงค์โชติบางแสนจอมยุทธ2แผ่นดินจากนครราชสีมาในมุมแดงกับยกพลสิทธิ์คงเวทขุนพลดาบยาวจากอ่างทองนี่คือรอบรองชนะเลิศคู่แรกผ่านไป2ยกท่านผู้ชมครับโดยเฉพาะยกที่ผ่านมานั้นจามด้วยศอกขวาก่อนครับเป็นการทักทายจากทางด้านวรรณรงค์ครับแต่ว่ายกที่ผ่านมาทางด้านยกพลเปลี่ยนแผนครับพยายามครับจะใช้วงในแทงคมๆแทงเน้นๆครับซึ่งทำได้ครับแต่ว่ารูปเกมนั้นยังต้องวัดกันต่ออีก3นาทีตอนนี้แม่มาถึงก็ตัดทิ้งก่อนเลยครับต้นยก3ครับนี่ครับเรียกความมั่นใจต้นเกมครับทางด้านวรรณรงค์กระชากล้มลงไปครับจับในมาหัวขึ้นขวาครับมาอีกแล้วครับทั้งเตะทั้งฟันครับยกพลเพื่อจะขวาในเสียบซ้ายตั้งไว้ยัดคืนเข้ามาครับวรรณรงค์เอาสิครับมาแลกในก็สู้แล้วครับทางด้านยกพลแกไม่กลัวครับนี่ครับจากมวยร้อนเครื่องร้อนช้าเป็นมวยแม่เรียกว่าขยับแผลได้เร็วขึ้นมาครับวรรณรงค์เติมเกมมาครับยกนี้ยกพลหนีไม่ได้ครับต้องเดินโดนกระชากหักทิ้งไปมีเสียท่าเลยนะครับคู่ของทางด้านยกพลวรรณรงค์สู่ในครับเสียบขวามาไล่แขนตั้งไว้ฟันด้วยขวาครับยกพลครับลูกเตะเป็นลูกต่อครับยกพลนี่ลูกเข้ามาเล่นเกมจับในมาครับทางด้านวรรณรงค์เสียบซ้ายเสียบขวาเริ่มกระทุ้งได้ครับพยายามจะใช้เหลี่ยมบ้างยกพลตีเข้ามาแล้วเด้งด้วยขวาอีกทีครับอะไรครับแยกออกมาใหม่ครับนี่ครับคู่ขี้สูสีบีบหัวใจตลอดเวลาครับ3ยกถ้าไม่มีผู้ชนะต้องต่อเวลาในยกที่เป็นคนจริงครับนะครับเสียบด้วยซ้ายยกพลโดนสวนครับแล้วจะตัดไม่ลงครับเอาละครับลงทุนเนี่ยคือความเสี่ยงครับทำได้ต้องรีบครับเสียบขวาเข้ามาแล้วยกพลวรรณรงค์นี่มาแรกอยู่หน้าบ้านตัวเองครับยังตีไม่ได้ครับกรรมการแยกออกมาแต่เริ่มเกมกันใหม่ครับด้วยขวาครับทีจัดเลยครับแล้ววรรณรงค์ทิ้งด้วยกำปั้นโดนขวางหน้าเสียบเอ้าหน้านี่ครับจังหวะขวางหน้าแล้วเสียบชุดนี้ของธนายกพลวรรณรงค์คืนมาได้มาดอกแล้วคาเลยครับโอ้นี่แล้วถือว่าเสียหายครับไปขวางให้เขาแทงครับทางด้านวรรณรงค์แล้วครับจังหวะช็อตสวยๆจะขึ้นมาเมื่อไหร่ครับมาครับตัดทิ้งครับธนายกพลนี่แหละครับออกแตกด้วยนะครับทางด้านวรรณรงค์หน้าบริเวณระหว่างคิ้วครับ
โอ้ยภาพแตกกันในช่วงสำคัญแบบนี้แล้วเตะด้วยซ้ายตอนนี้ยกคนก็เรียกว่าเลือกเป้าครับไม่มั่วไม่ว่าไม่ชัวร์ไม่ออกครับทางด้านยกคนอ้าววันนรงค์มีโอกาสเดินหน้าเข้ามาครับหาจังหวะคีบตีจับในได้แหมไปโดนขวายังตีไม่ได้ครับไปต้มหัวให้กับทางด้านยกคนครับนี่ครับทิ้งศอกซ้ายครั้งคนนรงค์ไปด้วยซ้ายยกคนเสียบเลยครับโอ้นี่ครับนี่ครับโดนเหลี่ยมแล้วแทงตามเข้ามาครับเสียหายครับก่อนจะไปเรื่องผิดขวาอีกครับทางด้านยกคนจังหวะเริ่มลงตัวมากขึ้นครับยกคนจากอ่างทองวันนรงค์ยังไม่ท้อครับจับในได้พยายามกระทุ้งทีขึ้นมาเหมือนกันเวลาก็จวนเจียนแล้วครับสำหรับยกที่3นี้ครับเสียขวาของวันนรงค์ยกคนตั้งไว้ยัดคืนโอ้ดูครับของหนักๆนี่นำมาแจกในช่วงสำคัญกันนะยกคนนี่ครับติดไปกับชาไฟแล้วก็เสียบฝั่งลาครับทางด้านยกคนเอาละครับไล่แขนเอาไว้หาจังหวะเกี่ยงการแล้วเตะขวามานี่วันนรงค์สวนทันทีนะครับแล้วก็ตั้งซ้ายไว้ครับจังหวะแทงแล้วคาของทางด้านยกคนเอาละครับท่านผู้ชมครับครบ3ยกเรียบร้อยเลยครับรอบรองชนะเลิศคู่แรกพิกัดน้ำหนัก61กิโลกรัมครับวรรณรงค์โชติบางแสนจากนครราชสีมาครับกับทางด้านยกคนสิทธิ์คงเวศนักชกในมุมน้ำเงินจากอ่างทองยกนี้ท่านผู้ชมครับศอกที่ฟันมาตลอด2ยกก่อนนั้นไม่มีผลมาได้เอาในยกนี้ครับสำหรับทางด้านยกคนฟันจนทางด้านเจ้าวรรณรงค์แตกระหว่างคิ้วครับแล้วดูครับขวางแล้วแทงเป็นชุดครับโอ้โหมาเรียกว่าเฉิดฉายได้ดีครับทางด้านยกผลครับแต่ว่าท่านผู้ชมครับใครครับจะคว้าตั๋วใบแรกผ่านเข้าสู่รอบชิงครับไปลุ้นกันเลยครับ Alright before we go to the judging decision and now it's time for fight the prizeสนับสนุนโดย Max มวยไทย Facebook Page Page Official ใหม่ติดตามตารางการแข่งขันและผลการตัดสินทุกรายการจากสนาม Max มวยไทยสเตเดียมพัทยารับชมการถ่ายทอดสด Facebook Live ทั้งบรรยายไทยและภาษาอังกฤษกดไลค์กดติดตาม Max มวยไทย Official ได้แล้ววันนี้ Fighters for Blue and Red CornerMax มวยไทย Facebook Page โชว์กันมันแบบนี้ฮะมุมแดงและมุมน้ำเงินรับไปเลยเงินรางวัลไฟเตอร์คนละ 5,000 บาท Both boxer winner fighter prize of 5,000 baht each Alright ladies and gentlemen After 3 rounds of action We go to the judges scorecard For the winner Blue Corner ยกพลสิทธิ์คงเวคุณผู้ชมครับยกพลสิทธิ์คงเวศนะครับจะได้ผ่านเข้าไปในรอบชิงแชมป์ในคู่ที่6นั่นเองครับ And ยกพลสิทธิ์คงเวศ has to become our first tournament finalist Stay tuned We will find his opponent after the break And this is the champion Muay Thaiศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการจันนาจากประเทศกัมพูชาเปิดศึกปะทะดาวเด่นกันนันลีนุปราณบุรีในคู่มันประจำรายการโมฮัมหมัดซาฟารีจากประเทศอิหร่านเปิดศึกวัดเชิงกับบุญหลงปุ๋ยโฟร์แมนพร้อมมวยคู่ค้ำรายการ Active Badadai จากประเทศโมร็อกโกศึกปะทะโทมัสสอชัยเจริญและพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประธานนักชกจากอิสราเอลยูเครนมองโกเลียและอังกฤษขอมวยพันแสนห้ามพลาดศึก Max มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่8กันยายนนี้ตั้งแต่เวลา18นาฬิกาทางช่อง9 Mcord HD หมายเลข30Returning to the Champion Muay Thai 4-man tournament, it is second semi-final of the 61 kg tournament championship. รอบรองชนะเลิศในคู่ที่2นะครับกับรายการ The Champion Muay Thai ตัดเชือก
รุ่นพิกัดน้ำหนัก61กิโลกรัมครับในมุมน้ำเงินคนนี้มาจากจังหวัดชลบุรีสังกัดค่ายอ้อแสนสึกยิมเจ้าของฉายาศอกพิฆาตครับ Introducing our first challenger representing Chonburi Province training out of อ้อแสนสึกยิม He holds a professional record of 46 fights and 31 victories Ladies and gentlemen please welcome เกรียงไกรสอยันตศรีEntering the ring right now is your third challenger, a local warrior from Chonburi Province, training out of All San Suk Gym. Put your hands together for Krieng Krai Soyantasi. และนักชกในมุมแดงครับคนนี้มาจากจังหวัดยโสธรครับสังกัดค่ายแสนสุขเยี่ยมเจ้าของฉายากองฝีมือทะลุฟ้าครับ And his opponent in the red kind of representing Yasothon Province, training out of Kai San Suk Gym in Chonburi. With professional records of 46 fights and 33 victories. Ladies and gentlemen, please welcome Le Xingshai Bui Foreman. And entering the ring right now is your red corner, representing Yasothon Province, training out of Kai San Suk Gym in Chonburi. Put your hands together and welcome Le Xingshai Bui Foreman. ท่านผู้ชมครับทราบเป็นที่เรียบร้อยแล้วครับเดี๋ยวฉันเป็นมวยไทยตัดเชือกครั้งที่200ของเราครับผู้ที่ผ่านเข้าสู่รอบรองชนะเลิศผู้ที่ผ่านเข้าสู่รอบชิงชนะเลิศนะครับในรุ่นพิกัด61กิโลกรัมคนแรกนั้นตัวตกไปอยู่ที่ทางด้านยกพลสิทธิ์คงเวศครับขุนพลดาบยาวจากอ่างทองเอาชนะคะแนนวรรณรงค์โชติบางแสนจอมยุทธ2แผ่นดินจากนครราชสีมาไปซึ่งคู่ชิงนั้นจะไปชิงในคู่ที่6ของรายการแต่ว่ายกพลจะเจอกับใครครับทั้ง2คนบนเวทีจะเป็นผู้ให้คำตอบนักชกในมุมน้ำเงินครับต้องบอกว่าเป็นเจ้าถิ่นเลยครับเกรียงไกรสอยันตศรีครับศอกพิฆาตครับจากตำบลหนองปลืออำเภอบางละมุงจังหวัดชลบุรีชื่อจริงชื่อนายจตุพลแสนกระจายครับต้องบอกว่าเป็นนักชกที่อายุมากที่สุดในมวยรอบครั้งนี้ในวัย36ปีครับส่วนสูง175ซมสามฟอร์มหลังนั้นแพ้2ชนะ1จากอแสนศึกครับที่พัทยาชลบุรีครับโดยคุณแสนศึกพอรุ่งสวัสดิ์นี่แหละครับคุณออสครับหัวหน้าค่ายในมุมน้ำเงินครับส่วนทางด้านมุมแดงครับเลิศชิงชัยหรือว่านายอัครชัยมณีแสนครับนักชกวัย16ปีครับจากเริงนกทายะโสธรเมื่อสักครู่นี้ก็ได้คุณพ่อครับคุณสุพัชชัยมณีแสงครับขึ้นไปถอดมงคลให้3ฟอร์มหลังแพ้2ชนะ1เช่นกันครับจากค่ายแสนสุขยิมที่พัทยาชลบุรีโดยคุณเหมือนคิดแสนสุขครับเอาละครับรูปร่างสรีระนั้นได้กันแต่ว่าอายุอนามพี่น้อยครับห่างกัน20ปีมุมน้ำเงินเนี่ย36มุมแดงเนี่ย16ครับนี่นะครับดำไม่ผิดครับข้อมูลไม่ผิดคุณจริงครับ16กับ36ครับแต่ว่าเด็กคนนี้น่าสนใจที่สุดครับวัย16ปีแต่ว่าก้าวขึ้นมาเนี่ยภาพระดับต้องบอกว่านักชกจอมเก่าอย่างรุ่นพี่คนนี้ครับอายุเป็นเพียงตัวเลขครับน้ำหนักได้กันประมวลได้กันพบกันเมื่อไหร่ก็ได้คุณจริงครับรูปร่างสรีระดีครับทั้งคู่มวยกันใกล้ๆครับเฉลิมชัยขยับมาถีบด้วยซ้ายก่อนครับทางด้านเกรียงไกรเกรียงไกรใช้ความเก่าเกมใช้ประสบการณ์ครับคอยเล่นงานเข้าไว้เนี่ยครับทำนอกเข้าไปก่อนติดไปเรื่อยครับเกรียงไกรเป็นมวยที่ต้องบอกว่าอาวุธคมครับออกมาเวลาออกมาในหวังผลครับทุกลูกถีบด้วยซ้ายจิกมาก่อนครับทางด้านเฉลิมชัยแล้วไปด้วยซ้ายหน้าจุกจิกเหมือนกันครับเด็กวัย16ปีจากเริงนกทายะโสธรนะครับก็ยังสติยังไม่แตกครับทางด้านเลิศชิงชัยครับสมาธิยังดีเจ้ากับเกรียงไกรนี่ไปพระโคงไม่ได้ครับต
แต่มีลูกคู่หลายลูกครับทางด้านเกรียงไกรครับล้วงซ้ายมาแล้วก็พยายามจะเล่นงานที่บริเวณต้นขาซ้ายนะครับทางด้านเกรียงไกรพยายามจะเล่นงานหนักๆก่อนเอาอีกแล้วครับเป้าหมายนั้นอยู่ที่ต้นขาซ้ายของทางด้านชัยเอาละครับโอ้กำปั้นขวาแล้วเสียบด้วยซ้ายเติมครับเกรียงไกรความเร็วครับในช่วงต้นเกมครับมีความเร็วมีความต่อเนื่องหลากหลายครับทางด้านเกรียงไกรเลือกทิ้งแผนในวงในเรื่องนี้ตอนนี้ยังทำอะไรไม่ได้ครับประมาณด้วยซ้ายครับไปด้วยซ้ายหน้าไกลๆทิ้งด้วยขวาแล้วลงล่างอีกครั้งแม่ก็ยังจบลงที่บริเวณต้นขาครับนี่แหละครับจังหวะสับล่างโดยทำได้คมครับเกรียงไกรอ้าวแล้วครับพยายามจะตะกายเข้ามาจับนายครับเลือดจริงชายยังจับไม่ติดด้วยซ้ายนายเกรียงไกรเอาคืนครับเลือดจริงชายไม่กลัวนะครับแต่ว่าการตัดสินใจออกอาวุธนั้นช้ากว่าทางด้านเกรียงไกรนี่ครับหันอีกแล้วครับเผลอไม่ได้เชียวครับนี่นะครับพอช้าเข้าไปก็โดนทางด้านเกรียงไกรนี่ลับตีขโมยตีครับนี่แล้วก็มีลูกจุกจิกเข้ามาแก้เกมตัดไปเรื่อยครับหาแล้วไปรับกับมิ้งเดี๋ยวก็ยังแล้วเปิดกับเลือดจริงชัยแต่ตอนนี้เลือกที่จะออกด้วยแข้งซ้ายที่โดนเตะโดนย้ำแล้วเอาหูกับมัดขวาครับผมทางด้านเจ้าเกรียงไกรครับตัดด้วยสองซ้ำเข้ามานี่ครับพอเปิดเกมเร็วทางด้านเกรียงไกรหาจังหวะสับสับเอาคืนครับสู้ด้วย IQ สู้ด้วยสมองวันนี้เกรียงไกรชกแบบละเอียดครับแต่ว่าเลิศชินชัยครับถือว่าไม่ได้กลัวนะครับมาด้วยความมั่นใจเหมือนกันครับเล่นเบอร์ใหญ่สู้รุ่นพี่เลยครับทำไว้เสียบด้วยซ้ายก่อนครับเกรียงไกรไปเข้ามาต้อนเข้าหาสาดด้วยซ้ายหน้าตัดสินใจเดินเข้าเลิศชินชัยอยู่นอกไม่ได้ครับต้องพยายามลึกมัดจับวงในให้ติดตั้งไว้กรรมการชัยนาฐานพิเศษครับแยกออกมาอีกครั้งพยายามจะเดินจี้เลยครับทางเลิศชินชัยอยู่ห่างไม่ดีครับแม้เพราะว่าต้นขาซ้ายนั้นโดนย้ำอยู่ตลอดจะมาอีกแล้วครับแล้วหมดยกแรกครับท่านผู้ชมครับวันนี้เนี่ยเข้มข้นเลยครับกระพริบตาไม่ได้สักวินาทีนี่คือรอบรองชนะเลิศในคู่ที่2พิกัด61กิโลกรัมครับระหว่างทางด้านเกรียงไกรสอยันตศรีครับนักชกศอกพิฆาตเจ้าถิ่นจากหนองปืออำเภอบางละมุงจังหวัดชลบุรีครับกับเลิศชิงชัยปุ๋ยโฟแมนจอมฝีมือทะลุฟ้าจากยะโสธรครับนักชกพลังบั้งไฟครับทางด้านเลิศชิงชัยแต่ว่าต้นเกมยกแรกครับแรงเหลือเกินครับน่ากว่าจะเข้าถึงตัวครับเกียงไกรนี่หันแล้วหันเล่าครับพยายามจะซ้ำเข้าไปที่บริเวณต้นขาซ้ายของทางด้านเลิศชิงชัยต้องบอกว่าอายุอนามห่างกันถึง20ปีครับ36กับ16แต่วันนี้เนี่ยมาชกด้วยกันได้ครับนี่ครับมาด้วยความมั่นใจครับทางด้านเลิศชิงชัยถึงตัวแล้วครับนี่ครับเปิดฉากมาตรงนี้ต้องเดินถึงตัวเท่านั้นครับอยู่นอกอยู่ห่างนี่มีบทเด่นเด็กที่ดึงมาแล้วก็เลิศชิงชัยครับต้องจับในครับเสียบขวาทางด้านเกียงไกรก็พยายามจะแทงหน้าขานะครับหมาสู้เข่าเหมือนกันครับวันนี้กดได้เลยใช้รวบตีไปอีกแล้วครับโอ้เสียบมาเอาแล้วกำปั้นของทางด้านเจ้าหน้าที่เสียบด้วยซ้ายตอนนี้ครับดอกเมื่อครู่ครับโอ้ยแทงต่ำไปหน่อยครับแล้วชิงชัยโอ้ยไปโดนบริเวณเขตปลอดอาวุธครับกระจับครับเลี่ยงได้ต้องเลี่ยงครับกรรมการใช้หน้าเตือนเล็กน้อยกว่าก็ห้ามก็อย่าไปโดนตรงนั้นเด็ดขาดครับเพื่อความไหลลื่นเพื่อความสมดุลของเกมการแข่งขันครับเกมที่ห่วงมากครับอะไรครับโอ้ยโดนดักแทงครับทางด้านเลิศชิงชัยขึ้นมาเกียร์ไกเสียบซ้ายดักไว้กับมัดขวากับมัดขวาลากกับศอกครับอะไรครับอย่าไปล้อเล่นกับศอกของเกียร์ไกนะครับครั้งที่แล้วนี่ฟันทางด้านเจ้าฟ้าคำรามแตกนับไม่ถ้วนครับเห็นแล้วครับต้องระวังครับหน้าอย่าลอยเด็ดขาดเพราะทางด้านเลิศชิงชัยบินเข้ามาหาครับพยายามเข้ามาตั้งศอกเอาแล้วครับเติมมีศอกเข้ามาเติมมากขึ้นเหมือนกันแทงหลัก
ไม่ดีครับไม่กินไก่เกือบล้มครับเดินชัยถึงตัวอีกครั้งหลับไหนตีด้วยขวาแล้วครับบี้หนักแล้วครับทางด้านเลิศชิงชัยนี่แหละครับเป้าหมายนี่ตั้งใจจะเดินเพื่อเอาความสดมาบทความเก่าครับเลิศชิงชัยล้วงบนครับจับนายมัดมาหาจังหวะเด้งเสียบซ้ายครับไล่ขจบเลยครับทางด้านเลิศชิงชัยเกียงไกรทำอย่างไรครับเจอรุ่นน้องต้องบอกว่าห้าวเหลือเกินเอาปั่นเข้ามาเกียงไกรบวกโอ้เป็นศอกขวาของทางด้านเกียงไกรครับโอ้สับมาเรื่องนี้น้ำกระจายครับทางด้านเลิศชิงชัยเดินเข้าไปแต่ไม่เป็นไรครับคนได้แล้วทนไหวครับเลิศชิงชัยเดินมาอีกครั้งครับเดินที่เดินเบียดเข้ามานี่ครับคนเล่นงานบ้างครับทางด้านเลิศชิงชัยแต่ว่ายังไม่หยุดครับอ้าวแต่ตอนนี้ก็ต้องบอกว่าแตกด้วยนะครับทางด้านเลิศชิงชัยครับเป็นดั้งจมูกครับเลือดกำเดาไหลทันละครับสถานการณ์เป็นเบเกมต้องเตือนทางด้านเกียงไกรครับต้องเดินเกมบ้างครับเกียงไกรไม่ทันขาดคำแล้วก็อย่าไปร้อนเล่นกับศอกของเกียงไกรครับจนได้เลยครับมาครับเสียบด้วยขวาจิ้มด้วยหมัดขึ้นแล้วบวกด้วยศอกขวาบ้างครับทางด้านเลิศชิงชัยครับจังหวะต้องแลกจังหวะต้องบวกครับวัดได้ว่าเสียไปแล้วตอนนี้เลิศชิงชัยรอช้าไม่ได้ครับอู้ดูครับเด็กมันกำลังห้าวครับทุกท่านครับโอ้ตอนนี้ในเกียงไกรเจอบี้หนักเลยครับมาครับปักหลักรอครับนายกไก่ฉากโมวนออกมาวางด้วยแข้งขวาเดินไปจิ้มมันตัวแล้วเสียบด้วยขวาโดนศอกอีกแล้วครับนี่แหละครับแม่จังหวะเผลอๆนี่ไม่ลืมเช็ดศอกทางด้านเกียงไกรครับเผลอเมื่อไหร่นี่แม่มีสลับฟันศอกตลอดเอาละครับตอนนี้ต้องเบรกเกมก่อนครับท่านผู้ชมน่าต้องบอกว่าน่าจะมีปัญหากับโพรงจมูกครับโอ้หักไม่หักครับเดี๋ยวดูนะครับเลือดนั้นไหลออกมาจากบริเวณจมูกครับเป็นเลือดกำดาวครับแต่ดูเหมือนว่าไม่มีปัญหาครับอ่าแล้วครับคุณได้ไปต่อครับเลิศชิงชัยได้ไปต่อครับกำลังเดินเข้าหาครับอ่าแล้วครับจังหวะหาจังหวะกระทุ้งหาจังหวะเสียบเจอรถมันคอครับตีด้วยขวาชิงชัยเสียบคืนสู้เลยครับด้านเกียงไกรนี่ครับวันนี้เลิศชิงชัยบ้าเลือดครับจะเอาให้ได้ครับผมในเตะซ้ายเปิดทางเข้ามาแล้วพุ่งซ้ายตบเข้ามาชิงชัยดักแทงนะครับเสียบด้วยซ้ายเลิศชิงชัยฟันด้วยซ้ายบ้างโดนแทงบ้างครับตอนนี้บทหนักแต่ว่าสู้ดีครับบทจบที่2ครับเดือดจริงๆครับท่านผู้ชมครับต้องบอกว่าตั๋วใบนี้สำคัญครับใครจะผ่านเข้าสู่รอบชิงไปเจอกับยกพลสิทธิ์คงเวศเดี๋ยวดูพิกัด60กิโลกรัมต้องรอติดตามครับยก2ที่ผ่านมานั้นทางด้านเลิศชิงชัยปุ๋ยโฟร์แมนครับจากยโสธรคนนี้ครับเด็กวัย16ปีแต่หัวใจก็ใหญ่จริงครับเดินหน้าท้ารุ่นพี่ชนเลยครับโอ้อัดกันไม่เลี้ยงท่านผู้ชมดูภาพช้าครับตะบันด้วยซ้ายมาก่อนครับยิงไกลแล้วเดี๋ยวดูจังหวะดักศอกครับฟันจนทางด้านเจ้านี่ครับอุ้ยกึ่งปากกึ่งจมูกครับศอกขวาของท่านเกียงไกรเล่นงานเลือดชิงชัยเนี่ยถึงกับเลือดกำเดาทะลักเลยครับแต่ว่าเจอเกมบทหนักแบบนี้เนี่ยตั้งหลักไม่ทันกับเกียงไกรยังเหลือเวลาอีก3นาทีครับ3นาทีของการค้นหาผู้ชนะครับดูว่าใครจะคว้าตั๋วใบสุดท้ายไปชิงกับทางด้านยกพลครับมาชมกันเลยมาแล้วถึงตัวอีกครั้งครับทางด้านเลิศชิงชัยเด้งด้วยขวาอาชามาขยมขยมแล้วตีครับทางด้านเลิศชิงชัยนี่ครับพยายามพุ่งลงในครับหวังจะเดินจี้เดินเบียดให้เจ้ารุ่นพี่เรียกว่าอ่อนแรงไปให้ได้ครับแต่ว่าเลือดกำเดาก็ยังคงไหลอย่างต่อเนื่องครับท่านเลิศชิงชัยส่งผลกระทบต่อระบบหายใจครับไม่เป็นไรครับหายใจทางปากก็ได้ครับเลิศชิงชัยบอกนี่ครับยังเดินเข้าหายังหาปั้มจนได้ครับเลิศชิงชัยโดนเตะขวาจากเกียงไกรเข้าไปลูกดักก่อนครับเสียบด้วยซ้ายครับเกียงไกรรวบไว้เลิศชิงชัยเด้งมัดตีอีกครั้งแม้แต่ตอนนี้ครับทางด้านเกียงไกรสู้ในครับแล้วหันมาสู้ในเหมือนกันครับทางด้านเกียงไกรเมื่อหนีไม่ออกก็ต้องจำเป็นต้องสู้ครับเกียงไกรครับเด้งซ้ายเข้ามาเลิศชิงชัย
โอ้ไล่ล็อกเด็กอีกทีครับกลัวไม่ชัวร์ครับนะครับกิ่งไกลแต่ว่านักชกขึ้นไล่ครามคนนี้นี่อันตรายทุกลูกครับประมาทไม่ได้นะครับเรียกว่าสารพัดพิษครับอย่าไปชนะใจเด็ดขาดครับต้นชินชัยเกียงไกรนี่จังหวะเลือกออกนี่ออกมาแล้วเห็นผลงานเหมือนกันเอาหมายมีไว้พุ่งชนครับนะเลือดสุชัยโดนหัวบวกสองมาอีกครั้งครับแผ่นขวาเติมซ้ายแล้วจับตีอีกแล้วครับโอ้ตอนนี้นี่ปล้ำในอย่างเดียวครับนะเลือดสุชัยนี่นะครับตั้งตีแล้วมัดขาจะมาเสียบครับนะชินชัยเกียงไกรตอนนี้จะว่ายังไงครับเดินลุดน้องขดวงลุดแบบนี้ก่อนหน้านี้ก็เคยมีแชมป์เรียนรู้มากที่สุดนะครับในวัย38ปีนั่นก็คือหนุ่มสตึกครับโอ้แต่ตอนนี้กรรมการใช้หน้าหางวิเศษเตือนอีกครั้งที่ทางด้านเกียงไกรครับยกแรกยกที่สองก็โดนครับยังเหลือยกหนึ่งครับยังเหลืออีกหนึ่งเตือนทางด้านเลือดชิงชัยอ้าวทางด้านเกียงไกรโดนเข้าไปครับเลือดชิงชัยเดินเข้ามาก็โดนบวกลูกนี้อู้หน้าสะบัดเหมือนกันนี่ครับต้องระวังหมัดแบบนี้ครับโอ้มาเล่นอีกแล้วนะครับหมัดที่สองซ้ายทางด้านเกียงไกรนี่นะครับอย่าหน้าลอยเดินขาทางด้านเลือดชิงชัยอะไรก็เป็นไปได้ครับครับหุบซ้ายของเกียงไกรขวาของเลิศชิงชัยมาวางด้วยซ้ายอีกทีครับเกียงไกรเมื่อมันผ่อนเกมครับทางด้านเลิศชิงชัยออกมาผ่อนเกมแบบนี้เข้าทางทางด้านเกียงไกรเลยครับนี่ครับเดี๋ยวก็รู้ว่าคิดผิดครับทางด้านเลิศชิงชัยไปผ่อนเกมแบบนี้เล่นได้ก็ต้องเล่นครับพละกำลังยังพอมีโอ้โหครับขวาแล้วซ้ำเข้ามาเลิศชัยอัดอีกทีครับขยับหน้าบวกไม่แข็งนะครับจังหวะจิ้มลงตัวแล้วบวกปัดขวามาเล่นอีกแล้วครับทางด้านเลิศชิงชัยมาเป็นชุดๆมาเป็นแล้วล่อๆเขาเลิศชิงชัยจังหวะเล่นมาตรงนี้ทางด้านเกียงไกรนี่เป่าปากครับนะครับค่อยๆสืบเท้าต่อครับเลิศชิงชัยซ้ายของเกียงไกลโอ้โหแต่ว่าเลิศชิงชัยก็จิ้มลงตัวเลยครับเอาละครับเวลายังมีครับขยับเข้ามาเลิศชัยจิ้มซ้ายเกียงไกลออกมาตั้งเกมครับนะครับขวายาวๆพยายามจะต่อยหมัดครับแล้วจับตีเลยครับทางด้านเลิศชิงชัยนี่ครับพาเขาเชิงแล้วมาเป็นชุดครับเด้งมาที3เมตรซ้อนสามครับเลิศชิงชัยเอาเลยครับแยกออกมาช่วงโค้งสุดท้ายครับเอาเลยครับเกียงไกรเป่าปากเลยครับพยายามจะเดินหน้าทิ้งด้วยขวาอีกทีโอ้ยังประมาทไม่ได้ครับนี่ครับตบซ้ายเติมขวาและครบ3ยกเรียบร้อยเลยครับโอ้ท่านผู้ชมครับนี่คือรอบรองชนะเลิศแห่งความมันนี่คือเดอะแชมเปี้ยนมวยไทยตัดเชือกความมันระดับโลกทางอมรินทร์ทีวี HD หมายเลข34ท่านผู้ชมครับตั๋วมีเพียงหนึ่งเดียวตั๋วใบสุดท้ายครับใครจะผ่านเข้าสู่รอบชิงชนะเลิศไปเจอกับยงพลสิทธิ์คงเวศต้องติดตามครับต้องบอกว่าแลกกันสนุกจริงครับเกมการชกของคู่นี้พยายามจะตะบันซ้ายและขวามีจังหวะผ่อนเกมของเลิศชิงชัยซึ่งปล่อยโอกาสให้ทางด้านเกียงไกรเล่นงานครับผู้นำบอกว่าตัดสินใจผิดไปชั่วขณะครับแต่ว่าในช่วงท้ายเกมครับพยายามจะเดินหน้าล้วงลำตัวครับนี่ครับจิ้มด้วยขวาครับทางด้านเลิศชิงชัยครับผลการตัดสินจะออกมาอย่างไรไปดูเลยครับเรียกได้ว่าทั้งดุและเดือดจริงๆนะฮะเราไปลุ้นรางวัลกันดีกว่า It's time for Fighter Priceสนับสนุนโดย Max มวยไทย Facebook Page Page Official ใหม่ติดตามตารางการแข่งขันและผลการตัดสินทุกรายการจากสนาม Max มวยไทยสเตเดียมพัทยารับชมการถ่ายทอดสด Facebook Live ทั้งบรรยายไทยและภาษาอังกฤษกดไลค์กดติดตาม Max มวยไทย Official ได้แล้ววันนี้ Fighter for Red Corner Blue Corner No Prize Max มวยไทย Facebook Page มุมแดงนะฮะรับไปเลยเงินรางวัล Fighter 5,000 บาทRed Corner win a fighter prize of 5,000 baht. Alright, ladies and gentlemen, after three rounds of action, we go to the judges' scorecard for the winner! Red Corner, Le Xing Shai, Bui Foreman!คุณผู้ชมครับเลิศชิงชัยปุ้ยโฟร์แมนนะครับจะได้ผ่านไปในรอบชิงแชมป์ในคู่ที่6นั่นเองเลิศชิงชัยปุ้ยโฟร์แมน has become our second tournament finalist stay tuned he will come back and fight with ยกพลสิทธิ์คงเวศ in the final fight of the night คุณผู้ชมครับคู่หน้าห้ามพลาดศึกไทยปะทะยูเครนเดี๋ยวกลับมามันกันต่อกับรายการ The Champion มวยไทยตัดเชือกศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการจันดาจากประเทศกัมพูชาเปิดศึกปะทะดาวเด่นกันนันลีนุปราณบุรี
ในคู่มันประจำรายการโมฮัมหมัดซาฟารีจากประเทศอิหร่านเปิดศึกวัดเชิงกับบุญหลงปุ๋ยโฟร์แมนพร้อมมวยคู่ค้ำรายการแอตทีฟบาดาดายจากประเทศโมร็อกโกเปิดศึกปะทะโทมัสสอชัยเจริญและพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประธานนักชกจากอิสราเอลยูเครนมองโกเลียและอังกฤษขอมวยพันแท้ห้ามพลาดศึกแม็กซ์มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่8กันยายนนี้ตั้งแต่เวลา18นาฬิกาทางช่อง9 Mcord HD หมายเลข30Champion Muay Thai 4-man tournament. Now we have the final fight, the final fight of the 61kg tournament championship. We have Yokpon Sit Kong Wet. He will clash with Lan Xing Chai Pui 4-man. But now we will let our tournament finalists take a break to recover. And in the meantime, we will have three more ultimate fights.เอาละครับคุณผู้ชมครับและตอนนี้นะครับเราได้คู่ชิงแชมป์แล้วได้แก่ยกพลสิทธิ์คงเวชจะเจอกับเลิศชิงชัยปุ้ยโฟร์แมนทั้งคู่นะครับจะไปซัดกันต่อในคู่ที่6นั่นเองเรามาดูคู่ที่3กันดีกว่าศึกไทยปะทะยูเครนรุ่นพิกัดน้ำหนัก 62.5 กิโลกรัมครับในมุมน้ำเงินคนนี้มาจากประเทศยูเครนครับสังกัดค่ายสิทธิ์2พี่น้องเจียมMoving on to our third fight to end a war between Thailand and Ukraine. Introducing our blue corner representing Ukraine. Training out of Sit Song Pinao Gym in Phuket. With proficient records of 38 fights and 25 victories. Ladies and gentlemen, please welcome Yevhen Makhamisky. Ladies and gentlemen, welcoming your Ukrainian warrior fighting out of the blue corner tonight. Let's see for Yevhen Makhamisky. เรามาดูนักชกจากฝั่งไทยกันบ้างดีกว่าครับในมุมแดงคนนี้มาจากจังหวัดร้อยเอ็ดครับสังกัดค่ายสิทธิ์สั่งปราบเจียม And his Thai opponent in the red corner, he come from Roy Ed Province.Training out of Sit Sang Prab Gym with professional records of 39 fights and 27 victories. Ladies and gentlemen, please welcome Pat Noi, Sit Sang Prab. And entering the ring right now is your Thai fighter.Fighting out of the red corner, he comes from Bryant Province, training at Sit Sang Prab Gym. Put your hands together for Pat Noi Sit Sang Prab. และตอนนี้ท่านผู้ชมครับเราทราบเป็นที่เรียบร้อยแล้วนะครับผู้ที่ผ่านเข้าสู่รอบชิงชนะเลิศทั้ง2รายจะไปชิงกันในคู่ที่6ของรายการนั้นเป็นทางด้านยกพลสิทธิ์คงเวชขุนพลดาบยาวจากอ่างทองซึ่งเขาจะเจอกับทางด้านเลิศชิงชัยปุ๋ยโฟแมนจอมยุทธจอมฝีมือทะลุฟ้าจากยะโสธรใครจะเป็นแชมป์วันนี้มีเพียงหนึ่งเดียวเท่านั้นต้องรอติดตามในคู่ที่6ระหว่างนี้ก็ให้คู่ชิงกันได้พักก่อนครับมาชมคู่มวยมันๆกันบ้างครับมวยมันประจำสัปดาห์ในวันนี้คู่ที่3ของรายการเปิดตัวมาด้วยนักชกจากยูเครนครับผู้ที่จับ 62.5 กิโลกรัมครับทางด้านนักชกในมุมน้ำเงินครับจากยูเครนครับเยเพนคามิลสกี้ครับปัจจุบันในวัย20ปีครับกับสูง169ซมสังกัดค่ายมวยสิทธิ์2พี่น้องภูเก็ตครับซึ่งวันนี้เขาจะเจอกับนักชกจากอำเภอสุวรรณภูมิจังหวัด101ครับปาน้อยสิทธิ์สังปราบหรือว่านายธนวัฒน์สอนสวนหมอนครับปัจจุบันในวัยเพียงแค่17ปีเท่านั้นกับสูง170ซมสามฟอร์มหลังแพ้2ชนะ1ล่าสุดชนะคะแนนซูเลียซาก้าจากอินเดียไว้ครับ
จากค่ายมวยสิทธิ์สั่งปราบโดยคุณสั่งปราบสิทธิ์รุ่งโรจน์ครับผู้ที่ไปถอดมงคลในมุมแดงอยู่ในขณะนี้แหละครับท่านผู้ชมครับย้ำท่านผู้ชมเลยครับเป็นประจำนะครับทุกๆวันศุกร์และเสาร์ทั้งรายการมวยไทยแบทเทิลและเดอะแชมเปี้ยนมวยไทยตัดเชือกตั้งแต่เวลา 18:00 น.หรือว่า 6:00 น.เย็นหลังเคารพธงชาติเป็นต้นไปทางช่องอมรินทร์ทีวี HD หมายเลข34ของเราครับนี่คือกีฬาการต่อสู้ที่มันที่สุดในโลกรอท่านผู้ชมอยู่ที่นี่ครับหรือหากแฟนมวยที่มาติดตามท่านใดสนใจอยากเดินทางมารับชมบรรยากาศสดๆที่สนามมวยไทยระดับโลกแบบนี้นะครับเดินทางมาได้ครับที่พัทยากลางชลบุรีครับคนไทยรับชมฟรีครับนะครับหน้าทักทายด้วยขวาก่อนหนักๆเสียงดังฟังชัดจับสนามปานน้อยลูกล่างได้ร้อยกว่าแล้วครับนะครับตกลุ่มนะครับ17กับ20ครับยับเห็นพยายามตวัดฮุกซ้ายขึ้นมาเติมตีด้วยหมัดไปก่อนครับนักชกชาวยูเครนครับโอเคหมัดหนักนะครับนักชกจากยูเครนปานน้อยยังเห็นก็พยายามจะเล่นงานฐานล่างนี่ก็มาเลยครับหมัดชุดครับทิ้งด้วยหมัด 1-2 ครับยับขวาของปานน้อยซัดเข้ามาแรกครับขวาของแข้งขวาของทางด้านปานน้อยกับหมัดของยับเพลินครับยังเป็นเกมที่บีบหัวใจครับตอนนี้จำไม่กล้าออกกันมากมายครับจำจังหวะครับขวาของทางด้านปานน้อยครับนี่ครับกำปั้นขวาตรงครับอัดลำตัวโอ้ยมาก่อนตีล่วงเลยครับโอ้ท่านผู้ชมเพิ่งจะพูดไปแมปหยกครับกำปั้นเนี่ยล้อเล่นไม่ได้ครับนักชกจากยูเครนนี่หมัดหนักจริงครับโอ้ยก้นเตี้ยก่อนครับพยายามจะพยุงตัวขึ้นมาแล้วนะครับทางด้านปานน้อยเมื่อตะกับหงายท้องร่วงลงไปอีกครับโอ้เหลือเชื่อจริงครับหมัดขวาทรงพลังจริงครับทางด้านเยฟเพนโอ้ยเยฟเพนคามิสกี้ครับนักชกจากยูเครนครับดูภาพช้าเดี๋ยวดูครับผู้ชมมาเช็คบินไวจริงครับเปรี้ยงเข้าไปครับโอ้ยนี่ครับสุดครับแล้วพยายามจะพยุงตัวขึ้นมาเสียหลักเลยครับเต็มต้องบอกว่าเต็มกรามครับหนักจริงอะไรจริงครับเล่นจริงเจ็บจริงแบบนี้ครับนี่ครับเจฟเพนคามิสกี้ครับนักชกจากยูเครนครับตำบันด้วยขวาครับส่งร่างไปกองกับพื้นอย่างรวดเร็วไปบนเวทีกันเลยครับปิดเกมได้รวดเร็วแล้วหนักหน่วงจริงๆครับช่วงนี้เราไปลุ้นรางวัลพิเศษกันก่อน and that was the first fight that ended now yet and now let's hear the fighter prizeสนับสนุนโดย Max มวยไทย Facebook Page Page Official ใหม่ติดตามตารางการแข่งขันและผลการตัดสินทุกรายการจากสนาม Max มวยไทยสเตเดียมพัทยารับชมการถ่ายทอดสด Facebook Live ทั้งบรรยายไทยและภาษาอังกฤษกดไลค์กดติดตาม Max มวยไทย Official ได้แล้ววันนี้ No Prize Max มวยไทย Facebook Page All right ladies and gentlemen after just one round of actionAnd the winner by way of technical knockout, Blue Corner, Yepen Kamiski. เดี๋ยวเปลี่ยนช่องนี้ไปนะครับพักแป๊บเดียวเรากลับมาใหม่กันต่อ Don't change the channel. We will come back after the break. This is the Champion Muay Thaiศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการจันดาจากประเทศกัมพูชาเปิดศึกปะทะดาวเด่นกันนันลีนุกรานบุรีในคู่มันประจำรายการโมฮัมหมัดซาฟารีจากประเทศอิหร่านเปิดศึกวัดเชิงกับบุญหลงปุ๋ยโฟร์แมนรอมวยคู่ค้ำรายการ Active Badadai จากประเทศโมร็อกโกมาศึกปะทะโทมัสสอชัยเจริญและพบกับคู่มวยสุดมันอีกมากมายที่จะมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยปะทะนักชกจากอิสราเอลยูเครนมองโกเลียและอังกฤษขอมวยพันแสนห้ามพลาดศึก Max มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่8กันยายนนี้ตั้งแต่เวลา 18:00 น.ทางช่อง9 Mcord HD หมายเลข30
to the Champion Muay Thai Show and our fourth bouncer at 52 and 52.5 kilograms. คู่ที่4ในค่ำคืนนี้นะครับรูบิกกับน้ำหนัก 52.5 และ52กิโลกรัมนะครับในมุมน้ำเงินคนนี้มาจากจังหวัดระยองสังกัดค่ายสอนนิลไทยเจมเจ้าของฉายาขวาโจ๊กเกอร์ครับ Introducing you a blue card he came from Rayong Province training out of Sorn Nin Thai Gym with professional records of 54 fights and 33 victories Ladies and gentlemen please welcome Best Sunshine TR Insulation Ladies and gentlemen, welcome in your blue corner. He came from Rayong Province, training out of Sorn Nin Thai Gym. 54 professional fights and 33 professional victories. Put your hands together and welcome. It's Sunshine, TR Insulation. เรามาดูนักชกในมุมแดงกันบ้างดีกว่าครับคนนี้มาจากจังหวัดประจวบคีรีขันธ์ครับสังกัดค่ายกำนันลีนุปราณบุรีจีมดีกรีแชมป์มวยไทยตัดเชือกรูปิกะน้ำหนัก51กิโลกรัมครับ And his opponent in the red corner is the 51 kilogram champion representing Prachuap Krikan province and training out of Kamnan Lee Nu Pran Buri Gym with professional records of 71 fights and 51 victories. Ladies and gentlemen, please welcome Khom San Kamnan Lee Nu Pran Buri. Oh, baby, now, cause you're from Bernardine, don't rub champion! And entering the ring right now is the 51 kilogram champion, Khom San Kamnan Lee Nu Pran Buri. โอ้ท่านผู้ชมครับพูดที่แล้วไม่ทันได้ดูดำดูดีเลยครับใช้เวลาไปเพียงแค่1นาทีกับ4วินาทีเท่านั้นครับของยกแรกเป็นเจฟเฮนคาวมิสกี้ครับนักชกเคลนที่เอาชนะน็อกเจ้าปานน้อยสุดสั่งปราบไปอย่างน่าเหลือเชื่อนะครับด้วยกำปั้นขวาแต่ยังไม่หมดเพียงแค่นี้ครับผู้มวยมันประจำสัปดาห์ยังมีต่อครับเป็นแชมป์รายแรกในวันนี้ครับทางด้านคมสันกำนันลีนุปราณบุรีครับเจ้าของฉายาแทงให้รู้จักจากประจวบคีรีขันธ์วันนี้ต่อน้ำหนักให้ครึ่งกิโลกรัมกับทางด้านเพชรสอนชัย TR Insulation ขวาโจ๊กเกอร์จากระยองในพิกัด 52.5 ครับทางด้านเจ้าเพชรสอนชัยวันนี้ได้น้ำหนักครึ่งกิโลครับชื่อจริงชื่อนายรัชพงษ์เกตแก้วจากตำบลสำนักท้อนอำเภอบ้านฉางจังหวัดระยองปัจจุบันในวัย17ปีครับส่วนสูง174ซม. 3ฟอร์มหลังชนะ2แพ้1เคยชกกับนักชกจากสังกัดกำนันลีนุปาบุรีมาแล้ว1คนล่าสุดนี่แหละครับในรายการมวยไทยแบทเทิลเป็นการเอาชนะคะแนนพงษ์นรินทร์กำนันลีนุปาบุรีมาได้จากค่ายมวยสอนินไทยครับที่จังหวัดระยองโดยคุณวันวิชัยนินไทยครับคุณที่ขึ้นไปถอดมงคลในขนาดนี้แหละครับเป็นหัวหน้าคณะส่วนทางด้านนักชกในมุมแดงเจ้าของแชมป์ครับเป็นแชมป์มวยไทยตัดเชือกในรุ่นพิกัด51กิโลกรัมนะครับทางด้านคมสันหรือว่านายคมสันเพ็งจันทร์ครับจากตำบลบ้านแพร่ปากแพร่ครับอำเภอบางสะพานน้อยจังหวัดประจวบคีรีขันธ์ในวัย23ปีส่วนสูง165ซมสามฟอร์มหลังไม่แพ้ใครชนะรวดทั้ง3ไฟจากกำนันลีนุปราณบุรีที่ประจวบคีรีขันธ์ครับก็วันนี้ได้หัวหน้าคณะอย่างคุณนุปานบุรีครับขึ้นไปถอดมงคลด้วยตัวเองฟอร์มสดเหลือหลายครับสำหรับคณะคมสันสะกดคำว่าแพ้ไม่เป็นครับเดี๋ยวมาดูวันนี้ครับสรีระรูปร่างนั้นเป็นรองแถมยังต้องต่อน้ำหนักให้ครึ่งกิโลกรัมด้วยครับจะมีผลหรือไม่ลุยเลยครับนี่ครับนะชนะมาติดๆครับคมสันโชว์ฟอร์มมาสวยหรูงดงามตลอดวันนี้ดูว่าทางด้านนักชกหนุ่มน้ำเงินครับจะเบรกเกมจะเบรกฟอร์มอันสวยหรูได้หรือเปล่าครับเพชรสอนชัยตายธรรมชาติครับขยับมาสลับแทงเลยครับทางด้านเจ้าเพชรสอนชัยแต่ว่าวงในนั้นคมสันแกมัดอยู่แล้วครับเจ้าของฉายาแทงให้รู้ฉักครับครับค่อยๆเดินหน้าซ้ายกับขวาครับตบขวาวางซ้ายครับทางด้านเพชรสอนชัยนี่ครับแบ็คโจ๊กเกอร์ครับขยับโยกเข้ามาพยายามจัดล็อกหน้าแล้วไปถอยหลังแล้วกระโดดเลื่อนแล้วลงไปครับไม่ได้โดนเอาไว้กับลูกนี้ลุกขึ้นมาสู้ต่อครับเพชรสอนชัยครับว
ามจะจับในนี่ครับพยายามจะขวางไว้ตีด้วยขวาครับธนาคมสันครับเพชรสอนชัยแข้งขวาย้ำมาก่อนพยายามจะแย่ด้วยยับเปลี่ยนการอีกแล้วครับขยับเข้ามาปักด้วยศอกซ้ายครับธนาเพชรสอนชัยครับผมสารตั้งไว้วงในมาทันทีตีด้วยซ้ายครับเดี๋ยวดูว่าวันนี้จะแทงให้รู้จักจริงๆหรือเปล่าครับตอนนี้อาจจะรู้จักผิวเผินครับถ้าโดนมากกว่านี้นี่อาจจะสนิทสนมไปเลยครับแต่อาญาเนี่ยมีจุดคลายครับคมสันแทงให้รู้จักครับเอาละครับพยายามจะเดินหน้าเบียดเข้าหาการคมสันครับมวยเข่าอาชีพไม่ต้องเดินให้ถึงตัวเลยครับกรรมการใจดีลูกบอลมาซ้อยเตือนเลยครับได้ชึ่งกันนานไปหน่อยครับการจอมเฮฟเริ่มเตือนมาหนึ่งครั้งสายเคลื่อนมาจากทางด้านเพชรสอนชัยมีสายแล้วทีนี้กราดเอาไว้ครับไม่ให้เข้าใกล้ครับทางด้านเพชรสอนชัยเริ่มจะถีบดักไว้ผมใส่เล่นงานฐานล่างโดนสองคืนเข้ามาครับแล้วรวบในจะขึ้นบนกันปากกายตีแล้วครับหายครับกับวงในของทางด้านคมสันเพชรสอนชัยจะซวกคู่แล้วเพชรจะกระชากก็ไม่ลงครับเอาออกมาใหม่ครับเพื่อที่ตั้งเกมมาอีกครั้งมีความแทนความเสี่ยงครับทางด้านคมสันสงสัยอยากจะรู้จักครับวันนี้ทางด้านคมสันบนบนไหนส่วนหน้าเพชรสอนชัยเสียบขาแล้วขวางเอาไว้ครับแล้วถึงจะเพียงจะเดินเกมตีด้วยขวาแม่ขวางหน้าครับเตี้ยกว่าแต่ลงทุนขวางเลยครับครับเริ่มแล้วครับเริ่มเดินเครื่องที่วงในแล้วครับทางด้านคมสันเตี้ยกว่าแต่ใจถึงสักอย่างครับคมสันพยายามตะกายสู้ครับเดินเข้ามาวงนอกไม่ได้ครับเสียเปรียบช่วงต้องมัดในครับคมสันต้องรอมัดระวังศอกของเพชรสอนชัยให้ดีครับน่าจะมีศอกคอยฟันคอยดักอยู่ตลอดจีกันนะถีบเลยครับพยายามจะมอนจะหลักครับทางด้านเจ้าเพชรสอนชัยครับอยู่วงนอกครับท้ายซ้ายยาวๆซ้ายเนียนๆคอยเบรกเกมเอาไว้ครับทางด้านเพชรสอนชัยไว้กับวงในล็อกตีด้วยขวาตีด้วยขวาแล้วหมดยกที่1ครับแป๊บเดียวครับRingle 2019มาจากความน่ารักสดใสครับไปในสนามแม็กซ์มวยไทยสเตเดียมประเทศไทยก็เบรกความร้อนแรงของคู่มวยบนเวทีครับด้วยความน่ารักสดใสแล้วก็คนเซ็กซี่ครับครับท่านผู้ชมครับนี่คือคมสันกำนันนีนุปรามบุรีครับตัวของแชมป์จากแชมเปี้ยนมวยไทยตัดเชือกครับต้องบอกว่ายกแรกเท่านั้นเขาก็เปิดเกมเบียดทันทีครับถึงแม้ว่าวันนี้จะต่อน้ำหนักให้ครึ่งกิโลกรัมนะครับในพิกัด52กับ 52.5 นะที่สำคัญในสรีรับรูปร่างส่วนสูงนั้นก็เป็นรองครับดูครับจังหวะสลับแทงด้วยขวาครับธนาเพชรสอนชัยแต่ว่าเจอปล้ำในหนักๆเนี่ยถึงกับไปไม่เป็นเดี๋ยวดูว่าจะแก้เกมได้หรือเปล่าครับยกที่2ตามกันต่อครับเปิดฉากมาธนาคมสันควบได้ทันทีครับลัดล่างมาเด้งเสียบซ้ายเสียบขวาครับเพชรสอนชัยก็มีจังหวะตู้มาตู้ระยะเหมือนกันต้องแก้ให้ได้ครับจังหวะมัดในของธนาคมสันครับแทงซ้ายเข้ามาเสียบด้วยขวาเป็นประเภทจังหวะฝีมือฉาบฉวยครับธนาเพชรสอนชัยเอาละครับกดในสู้บ้างครับพยายามจะล็อกคอโดนรวบเอวตั้งไว้เป็นคมสันครับดูครับล็อกบนก็ตีได้ล็อกล่างก็ตีดีครับจังหวะล็อกล่างของคมสันนี้ดูว่าเพชรสอนชัยแก้ลำบากครับโดนหลวงโดนลักเข้ามานี่โอกาสถอนโอกาสถอยยังโต้ไม่ค่อยจะชัดเจนไล่เข้ามาฮุกซ้ายครับธนาเพชรสอนชัยจับมาใหม่จับตั้งไว้เสียบด้วยขวาเสียบอีกทีโอ้แต่ว่านี่ครับ
ทางด้านคมสันก็พยายามจะขวางหน้านะครับกดลงมาตีกะจะตีเสยหน้าเลยครับทางด้านคมสันนี่แหละครับเพชรสอนชัยดูว่าพอสู้เขาก็เกมเริ่มขึ้นมาครับนี่แหละครับแฮพอหันมาสู้ก็เรียกว่าไม่ได้เป็นรองมากมายครับอ่ะแข้งซ้ายมาครับจากทางด้านเพชรสอนชัยกับถึงขวาครับแล้วคมสันตีคืนครับยกนี้เปลี่ยนแผนดับเครื่องชนที่วงในเหมือนกันครับทางด้านเพชรสอนชัยหนีไม่ออกแต่มันต้องสู้ครับเพชรสอนชัยแล้วก็ดูว่าเริ่มทำได้ด้วยครับวางแข้งขวาพยายามจะเตะขวาต่อยขวาครับเพชรสอนชัยหยับเข้ามาเสียบนะครับคมสันรวบในไว้ตีด้วยซ้ายตีด้วยซ้ายอีกทีครับโอ้โหแล้วมาเป็นชุดเลยครับนี่ครับเป็นจังหวะเอาคืนครับทางด้านคมสันครับบ่งนอกโดนเสียบโดนขวางบนในในหาจังหวะเด้งขึ้นเหมือนกันนะครับพยายามจะขยับทิ้งด้วยศอกซ้ายครับเดี๋ยวจะจับในตีนะครับทางด้านเจ้าเพชรสอนชัยก็พยายามจะเปลี่ยนแผนเพื่อที่จะปรับสู้ในครับคมสันนี่พยายามเรียกว่าเข้าสู่ที่เกมที่เป็นอันดับครับพยายามคุกวงในก็ยังเดือนถึงลำบากเพราะว่ามีลูกขวางจากทางด้านเพชรสอนชัยเล่นงานเข้ามาเห็นครับพลิกกับข้างแล้วหายจังหวะเสียบครับเพชรสอนชัยเติมด้วยซ้ายครับการใจดีลูกบางรถสร้อยครับแยกออกมาใหม่จะเดินหน้าต่อครับขวายาวนะครับผมสามทิ้งด้วยขวาไม่ถึงอ้าวจนได้แหละครับเชิงรับแบบนี้เนี่ยเป็นปัญหาครับของทางด้านเพชรสอนชัยโดนเตือนเลยครับนี่นะครับตอนนี้ถูกตัวก็ต้องเรียกมาเตือนเล็กน้อยครับกรรมการใจดีจับในมาคมสันครับเสียบซ้ายครับมาแล้วครับมุดมัดจับตีได้ตีด้วยซ้ายโอ้แต่ว่าไปสู้ในเนี่ยคมสันเป็นพื้นที่ทำมาหากินของเขาครับนี่นะครับแม่ไม่เป็นไรครับขยับโยกมาครับเพชรสอนชัยตัดต่อขวามาล็อกบนหาจังหวะเสียบข้างอ่านแล้วเสียบขวาเอาไว้ครับเพชรสอนชัยได้มาบ้างเหมือนกันครับโอ้นี่ครับจังหวะซอยเข่าของทางคมสันก็ยังแรงไม่ตกครับขยับเข้ามาทิ้งซ้ายเข้ามาด้วยศอกของทางด้านเพชรสอนชัยคมสันเดินหน้าโดนเตะขวาต่อยขวาครับจับได้ดูกันล็อกกันกดคอมวยตุ๋งลงมาครับทางด้านคมสันแข็งแรงจริงครับพลังต้นแขนครับแล้วหมดยกที่2ก็พักกันแป๊บเดียวครับครับท่านผู้ชมครับผู้มวยมันประจำรายการในวันนี้ในคู่ที่4ครับผมน้ำเงินนะครับคือเพชรสอนชัย TI Inspiration ขวาโจ๊กเกอร์จากระยองซึ่งวันนี้ได้น้ำหนักครึ่งกิโลกรัมครับแต่ว่าเหมือนทั้งน้ำหนักและส่วนสูงของทางด้านเพชรสอนชัยนั้นไม่ส่งผลกระทบต่อคมสันมากเท่าไหร่ครับเพราะว่าพละกำลังของต้นแขนก็ดีครับกดมวยสูงๆยาวๆลงมาได้ครับทางด้านคมสันเดี๋ยวสลับแทงด้วยขวาครับไปยัดเข้ามานี่ครับลูกขวางหน้าครับขวางแล้วแทงด้วยซ้ายขยี้เลยครับเอาละครับท่านผู้ชมครับแต่ว่ายังเหลือเวลาอีก3นาทีให้ได้แก้ตัวกันแล้วครับเอาละครับครับครับอีก3นาทีครับดูว่าใครจะสร้างสรรค์วิรัติได้ก่อนครับอีก3นาทีที่เหลือมัดในเลยครับคมสันไม่อยู่ห่างครับเข้ามาคุกในทันทีนะครับยังออกมาขยับตบซ้ายเสียบซ้ายครับทางด้านเจ้าคมสันล็อกนายไว้ก็บอกว่าไปรัดเอวครับทางด้านเพชรสอนชัยทางด้านตะโกนข้างหลังเสียบมาเหมือนกันเพชรสอนชัยต้องทำการบ้านหน้าใหม่มาสู้ครับลูกรัดล่างที่โดนเล่นงานลูกนี้ก็ดูว่ายังแก้ไขไม่ได้ครับนี่ครับไปรัดไปเลาะที่วงในกับทางด้านคมสันครับนี่ครับตีด้วยขวาแกตีได้ทุกท่าจริงๆครับท่านคมสันนี่ครับตีไปกระชากไปแทงซ้ายแทงขวาคมสัน
เป็นเกมถนัดที่ฮะเรียกว่าฝึกมาตั้งแต่เด็กครับเหลี่ยมปล้ำตบด้วยฮุกซ้ายตั้งในไว้ที่ตีเตรียมจะไล่แขนสู้ทำอะไรไม่ได้ครับต้องสุดท้ายกรรมการใจดีต้องแยกออกมานี่ครับตีไม่ชัดเจนครับกรรมการใจแยกเปิดหน้าแต่ก็คมสันนี่แหละครับแม่เล็กกว่าเล็กน้อยครับแต่มีใจก็ไปถึงครับอาร์ครับจับในมาเสียบซ้ายเอาเลยครับนี่ครับต้องฝ่าวงแข้งของทางด้านเจ้าเพชรสอนชัยไปให้ได้ก่อนครับทางด้านคมสันเพื่อที่จะประกบในครับตบด้วยฮุกซ้ายขี่มาตีแล้วล็อกใหม่แล้วก็ทุ้งซ้ายอัดเรื่อยเลยครับทางด้านเจ้าคมสันนี่ครับโดนสะสมเรื่อยๆนี่เริ่มตัวอันตัวมาครับเพชรสอนชัยกัดฟันเสียบขามาเตะซ้ายตามแล้วหลุดครับอาครับพยายามจะฟันสองเสียงเข้ามาครับคมสันขีบบนล็อกได้ตีเลยครับโอ้โหดอกนี้เอียงตามแรงเข่าครับนี่นะครับพีคไปพีคมานี่ทั้งว่าเพชรสอนชัยโล่ไปโล่มาครับเริ่มจะขัดขืนไม่ลงครับตรงนี้เพชรสอนชัยโอ้ยแล้วดอกนี้กดมาจูบเข่าเลยครับอะไรครับเพชรสอนชัยโดนเล่นงานแบบนี้เนี่ยยุ่งนะครับนี่ครับจังหวะก่อนจากนี้ลากมากระทุ้งครับคมสันก็ยังคงเดินต่อครับเปิดเกมเข้ามาคมสันมัดในแล้วหาจังหวะเด้งครับแล้วผู้ชมก็ปีกองรัวแล้วครับส่งสัญญาณในช่วงปลายยกครับอะไรครับขยับเข้ามาใหม่ฟันซ้ายเสียบยังไม่คมสันเลยครับที่ใช้ตำรามวยเข่าเดินหน้าขยี้ครับนี่ครับเป็นเครื่องมือหากินของเขาแหละครับคมสันพยายามจับในรับเตะขวาเข้าไปครับจับมาเจาะบนกับจับบนได้ครับคมสันเพชรสอนชัยแม่ก็เรียกว่าก็สู้ทุกชีวิตครับให้คำก่อนกระตบอัดลำตัวเดินเดินหน้าวางด้วยซ้ายรับกับทางรอจังหวะหวดเน้นๆเลยครับท่านเพชรสอนชัยเอาอีกครั้งครับที่ได้แข้งขวาครับเบียดเข้ามาตั้งไว้เตะตัดไม่ลงยังเสียบได้ครับท่านเพชรสอนชัยเดี๋ยวอีกเพื่อปลายยกครับกรรมการตัดมือครับเดินหน้าแต่เพชรสอนชัยตอนนี้ต้องเดินบ้างครับจะไปถอยจะไปใจเย็นไม่ได้เด็ดขาดกลับในมาก็โดนคมสันเสียบซ้ายมาเป็นชุดตลอดครับเอาละครับท่านผู้ชมครับและครบ3ยกเรียบร้อยแล้วครับคู่ที่4ของรายการครับคมสันกับนันลีนุพลานบุรีครับเจ้าของแชมป์จากรายการแชมเปี้ยนมวยไทยปัดเชื่อจากประจวบคีรีขันธ์กับเพชรสอนชัย TR Insulation ขวาโจ๊กเกอร์จากระยองครับดูครับจังหวะหลุดจังหวะหลวมครับบีบในบิดกระชากไปด้วยซ้ายจู่โจมอย่างหนักเลยครับทางด้านเจ้าคมสันครับพยายามจะใช้วงในครับท่านผู้ชมครับคู่หน้าห้ามพลาดครับแชมป์ชนแชมป์กล้าขุนศึกกับฟ้าใสรออยู่ตอนนี้ไปบนเวทีก่อนครับช่วงนี้เราไปลุ้นรางวัลพิเศษกันก่อนครับ before we go to the judges decision let's check out the fighter prizeสนับสนุนโดย Max มวยไทย Facebook Page Page Official ใหม่ติดตามตารางการแข่งขันและผลการตัดสินทุกรายการจากสนาม Max มวยไทยสเตเดียมพัทยารับชมการถ่ายทอดสด Facebook Live ทั้งบรรยายไทยและภาษาอังกฤษกดไลค์กดติดตาม Max มวยไทย Official ได้แล้ววันนี้ No prizeMax Muay Thai Facebook page. Ladies and gentlemen, after a three round of action, we go to the judges' scorecard for the winner, Red Corner, Khom San, Kamnan Lee, Nu Pran Buri. เดี๋ยวเปลี่ยนช่องนี้ไปนะครับช่วงหน้าศึกแชมป์ชนแชมป์ Don't change the channel coming up next a battle of two champions this is the champion Muay Thai Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการจันดาจากประเทศกัมพูชาเปิดศึกปะทะดาวเด่นกับนันลีนุปราณบุรีในคู่มันประจำรายการโมฮัมหมัดซาฟารีจากประเทศอิหร่านเปิดศึกวัดเชิงกับบุญหลงปุ๋ยโฟร์แมนรามวยคู่ค้ำรายการแอคทีฟบาดาดายจากประเทศโมร็อกโกศึกปะทะโทมัสสอชัยเจริญและพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประธานนักชกจากอิสราเอลยูเครนมองโกเลียและอังกฤษ
ขอมวยพันแสนห้ามพลาดศึกแม็กซ์มวยไทยศึกแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่8กันยายนนี้ตั้งแต่เวลา18นาฬิกาทางช่อง9 Mcon HD หมายเลข30Welcome back to the Champion Muay Thai Show in our 5,070 kilograms. คู่ที่5ในค่ำคืนนี้ของเรานะครับกับรายการ The Champion Muay Thai ตัดเชือกและนี่คือศึกแชมป์ชิงแชมป์ของเรานะครับรุ่นพิกัดน้ำหนัก70กิโลกรัมในมุมน้ำเงินมาจากจังหวัดกาญจนบุรีสังกัดค่ายช้างชัยเจมส์ดีกรีแชมป์มวยไทยตัดเชือกรุ่นพิกัดน้ำหนัก70กิโลกรัมครับIntroducing our blue corner, he is a 70 kilogram champion representing Kanchanaburi province and training out of Chiang Thai Gym in Phuket. He holds a professional record of 107 fights, 74 victories. Ladies and gentlemen, please welcome Fasai Chiang Thai Gym. ขอเสียงปรบมือดังๆต้อนรับแชมเปี้ยน and entering the ring right now is a 70 kilogram champion representing Kanchanaburi province training out of Chiang Thai Gym. Let's hear for Fasai Chiang Thai Gym และแชมป์อีกหนึ่งคนในมุมแดงนะครับคนนี้มาจากจังหวัดขอนแก่นครับสังกัดค่ายสิทธิ์ครุคมจีมดีกรีแชมป์มวยไทยตัดเชือกรุ่นพิกัดน้ำหนัก66กิโลกรัมครับ And his opponent in the red corner is a 66 kilogram champion representing Khon Kaen province and training out of Sit Kru Khom Gym with professional records of 108 fights, 78 victories. Ladies and gentlemen, please welcome Klak Khun Suk Chon Chanathip.And entering the ring right now is the 66 kilogram champion representing Khon Kaen province and training out of Sit Kru Khom Gym. Put your hands together for Klak Khun Suk Chon Chanathip. เอาละครับทุกท่านครับณตอนนี้เราเดินทางมาถึงคู่ที่5ของรายการหรือว่าคู่เอกนำรายการในวันนี้พิกัด70กิโลกรัมซึ่งเป็นศึกแชมป์ชนแชมป์ครับระหว่างธนาฟ้าใสช้างไทยยิมกับกล้าขุนศึกชอชนาทิพย์ใครจะอยู่ใครจะไปครับใครจะได้รับการชูมือเดี๋ยวติดตามกันครับและถัดจากคู่นี้ได้ดูแน่นอนครับการชิงแชมป์ในรุ่นพิกัด61กิโลกรัมระหว่างธนานยกพลสิทธิ์พงเวศครับขุนพลดาบยาวจากอ่างทองจะเจอกับเลิศชิงชัยปุ๋ยโฟร์แมนจอมฝีมือทะลุฟ้าจากยโสธรคู่น่าห้ามพลาดครับแต่ตอนนี้บนเวทีครับธนาฟ้าใสในมุมน้ำเงินครับนายปริญวิรัตกันไกครับจากอำเภอเมืองจังหวัดกาญจนบุรีในวัย29ปีส่วนสูง177ซมผ่านผลงานล่าสุดด้วยการแพ้คะแนน1ต่อการ Exilicon ยิมกับเป็นแชมป์มวยไทยตัดเชือกในรุ่นพิกัด70กิโลกรัมจากช้างไทยยิมที่ภูเก็ตนะครับส่วนทางด้านมุมแดงครับกล้าขุนศึกชอชนาทิพย์ครับนายนำชัยจันแสงจากอำเภอชุมแพจังหวัดขอนแก่นในวัย25ปีส่วนสูง172ซมครับ3ฟอร์มหลังแพ้1ชนะ2จากค่ายมวยสิทธิ์คู่คมครับเป็นแชมป์มวยไทยตัดเชือกในรุ่นพิกัด66กิโลกรัมนะครับท่านผู้ชมครับย้ำกันอีกครั้งครับย้ำนะครับท่านผู้ชมครับทุกวันศุกร์และเสาร์ครับทางอมรินทร์ทีวี HD หมายเลข34ตั้งแต่เวลา18นาฬิกาหรือว่า6โมงเย็นเป็นต้นไป2วันเลยครับศุกร์เสาร์ครับวันศุกร์มวยไทยแบทเทิลครับและวันเสาร์เดอะแชมเปี้ยนมวยไทยตัดเชือกความมันระดับโลกรอท่านผู้ชมทางช่องอมรินทร์ทีวี HD หมายเลข34เวลา6โมงเย็นเป็นต้นไปครับเอาละครับท่านผู้ชมครับอ้าวมาลุยกันเลยครับแชมป์ชนแชมป์ครับดีกรีพอกันครับวัดเป็นมูลทีครับใครจะเป็นผู้ชนะกลับบ้านไปสายธรรมชาติจากด้านฟ้าใสครับ
ทางด้านก้าวคงเต็มแน่เพลงเขาครับเรียกว่าไม่เป็นสองรองใครครับเขาบอกว่าวัดกันในเรื่องจังหวะฝีมือครับซ้ายกับขวาครับเป็นมวย IQ ดีด้วยกันทั้งคู่ครับพี่น้อยครับฟ้าใสกับไฟกระแทกยับขวาครับยับขวาเพื่อเปิดทางให้แข้งซ้ายครับนะครับกระแทกยับขวามาด้านก้าวยังไม่หลงเหลี่ยมครับยังรัดกุมศอกซ้ายของทางด้านช้างฟ้าใสครับดักจังหวะได้ดีเลยครับอย่าเข้าหาครับก้าวศึกพยายามจะเดินต้อนครับสายขำขวาใสขอโทษทันทีรู้เลยครับน่าไม่ได้ตั้งใจครับเอ่ยปากขอโทษทันทีครับหลังจากออกอาวุธไปนี่ครับแทงไปแล้วรู้ตัวแน่นอนครับทางด้านฟ้าใสแทงแล้วนี่ยังว่ายกการและขอโทษโดยเร็วครับนี่ครับพยายามจะทำด้วยซ้ายครับกล้าศึกโดนแข้งครับเกี่ยวได้ตัดลงไม่ลงไม่ลงครับแม่เอาแล้วฟ้าใสก็มีสปิริตนะครับคู่ต่อสู้หันหลังให้ดีก็ไม่ทำครับไม่เป็นไรครับแต่ว่าต้องชื่นชมครับฟ้าใสสู้กันซึ่งหน้าครับนี่นะครับกาเข้ามาเสียบขวาครับข้าคุณศึกมีวางแข้งซ้ายโต้ขึ้นมาจากฟ้าใสศอกซ้ายของฟ้าใสเริ่มทำงานแล้วครับตั้งศอกรอเลยครับระวังด้วยแข้งเราจะเดินจี้เข้าหาพยายามจะเดินหน้าเสียบกันทางด้านกาคุณศึกฟ้าใสก็ทันทีทันควันเลยครับโดนปุ๊บต้องคืนครับเป็นประเภทเส้นตื้นครับต่างเดินหน้าต่อครับรับแข้งซ้ายรับมาเป็นระยะครับจากฟ้าใสแหมจะไปเดินช้าให้แกครับเดินช้าได้เข้าร่องแข้งซ้ายได้เดินก้าวผุนศึกได้ไหมก้าวผุนศึกชุนแพรพัวครับบอกว่าสีเสื้อนี้เนี่ยฝีมือร้ายกาจทุกคนครับกระจิ้มลำตัวก้าวผุนศึกทิ้งด้วยขวาอีกครั้งโดนซ้ายของฟ้าใสครับต้องเดินเข้าหาโดยเร็วครับตรงนั้นก้าวผุนศึกจะเดินต้องเดินให้จริงครับต้องเข้าในให้ได้ไปอยู่หานี่โดนล้มตัวตลอดเดี๋ยวก็พลังงานไม่เหลือครับโอ้ยแล้วนี่ก็เตะก้านคอเลยครับนะฟ้าใสก็ที่เผลอครับเอาทันทีทันควันเลยครับไปลักไก่ขึ้นบนฟ้าใสแหมข้าศึกบนก็ไปได้หัวเสียครับสีหน้าท่าทางนี่หนักใจขึ้นมาเลยลักไก่ต่อยครับขนาดข้าศึกก็โดนหมัด1 2ของฟ้าใสคืนครับซ้ายยาวอีกแล้วแล้วเป็นซ้ายสูงสูงที่คอยเตือนมาครั้งที่2เลยครับเนี่ยพอรับไปเยอะนี่ดูว่าข้าศึกเริ่มจะขาดความรัดกุมครับจังหวะเริ่มคลายเกินยังเข้าไม่ถึงตัวครับทำซ้ายต่อยขวาครับกล้าขุนศึกก็เป็นฝ่ายเปิดเกมเดินแล้วครับเดี๋ยวก็มาตบเอ้าแม่โดนบวกเหมือนกันครับทางฟ้าใสเอาเลยครับสีหน้าตาถอดสีไปเหมือนกันครับฟ้าใสหมดยกที่1ครับยังอยู่กับเราครับน้องนิดครับ Mac Wingle 2019น้องนิดแต่ว่าเชื่อว่าท่านผู้ชมที่เห็นอยู่จะบอกว่าไม่นิดเลยครับท่านผู้ชมครับแต่สิ่งที่ฝากเอาไว้ก่อนจากกันไปในยกแรกที่ผ่านมานั้นของคู่แชมป์ชนแชมป์ครับศอกของฟ้าใสนี่ครับหน้าคิ้วโอ้โหเวอร์เลยครับต้องบอกว่าเป็นแผลเวอร์ครับบริเวณคิ้วซ้ายของกล้าขุนศึกโดนศอกดอกนี้เข้าไปครับก้มลงมาพยายามจะจิ้มลำตัวโดนสวนด้วยศอกครับนี่ครับเติมด้วยซ้ายสูงเข้าซอกคอครับต้องบอกว่าเปิดแผลได้ตั้งแต่ยกแรกแต่ว่าเลือดไม่เยอะนะครับท่านผู้ชมครับถึงแม้ว่าจะเป็นบาดแผลที่ค่อนข้างจะยาวและลึกครับมาครับตามต่อในยกที่2ครับเดินหน้าทันทีครับทางด้านการขุนศึกมีบาดแผลมีรอยตำหนิมานี่ต้องเล่นเกมครับจังหวะไล่แขนมาแล้วเสียบซ้ายนี่แหละครับต้องเบรกเกมโดยกรรมการณัฐวุฒิสุขะเลยครับเพื่อที่จะเข้าสู่ช่วงพบแพทย์สนามท่านผู้ชมดูดีๆครับหน้าบาดแผล
นี่ครับโอ้โหยังได้ครับโอ้ใจแข็งจริงๆครับนี่ครับอ้าวยังได้ไปต่อครับทางด้านการกดศึกจับในมาพาสตรงนี้เน้นที่ศอกครับหวังจะเปิดแผลเพิ่มครับนี่แหละแม่คอยจิ้มคอยหดแล้วก็มีเป้าหมายเล็งไปที่บริเวณคิ้วอ้าวเอ้าท่านผู้ชมครับโอ้เป็นไปได้ครับโดนบวกมาเข้าไปทางด้านฟ้าใสสลบเลยครับหลับกลางอากาศไปเลยฟ้าผ่าท่านผู้ชมครับโอ้ต้องบอกว่าคว่ำเลยครับดอกนี้ดอกเดียวไม่เหลียวแลครับโอ้ยจากที่จะโดนจับแพ้ครับทางด้านฟ้าใสเขากลับมาได้ครับขาพันกันเป็นเลข8เลยครับฟ้าใสยังไม่ฟื้นสลบครับโอ้งงเลยครับท่านผู้ชมเดี๋ยวดูนะครับหลังจากโดนแพทย์เนี่ยเช็คบาดแผลครับแล้วดูจังหวะบวกต่อบวกนะครับนี่ครับซ้ายกับซ้ายเป็นซ้ายของทางด้านก้าขุนศึกที่โดนและมั่นกว่าโอ้โหหลับเลยครับท่านผู้ชมตอนนี้ยังไม่ฟื้นครับไม่น่าเชื่อครับนี่ครับซ้ายกับซ้ายนะครับจิ้มขวามาก่อนครับก้าขุนศึกและนี่ครับฟ้าใสพยายามจะบวกครับแต่ซ้ายของทางด้านเจ้ากล้าขุนศึกถึงก่อนโอ้หลับเลยครับตัวงานนี้ต้องพึ่งเปลสนามครับทางด้านฟ้าใสโดนเข้าไปเต็มๆครับพลเปทำงานท่านผู้ชมไปบนเวทีกันเลยครับชูดิเราไปลุ้นรางวัลพิเศษกันกันครับ and now let's check out the fighter prizeสนับสนุนโดย Max มวยไทย Facebook Page Page Official ใหม่ติดตามตารางการแข่งขันและผลการตัดสินทุกรายการจากสนาม Max มวยไทยสเตเดียมพัทยารับชมการถ่ายทอดสด Facebook Live ทั้งบรรยายไทยและภาษาอังกฤษกดไลค์กดติดตาม Max มวยไทย Official ได้แล้ววันนี้ No PrizeMax Muay Thai Facebook page. Alright, ladies and gentlemen, after just two rounds of action, and the winner by way of technical knockout, Red Corner! Gla Khun Sik Cho, Chanat Thip! เดี๋ยวเราเปลี่ยนช่องนี้ไปเลยครับช่วงหน้าร่วมกันเป็นสักขีพยานในรอบชิงชนะเลิศรุ่นพิกัดน้ำหนัก61กิโลกรัม Don't go anywhere with it as final fights of the 61 kilogram tournament championship when we come back this is the champion Muay Thaiศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการจันนาจากประเทศกัมพูชาเปิดศึกปะทะดาวเด่นกำนันลีนุปราณบุรีในคู่มันประจำรายการโมฮัมหมัดซาฟารีจากประเทศอิหร่านเปิดศึกวัดเชิงกับบุญหลงปุ๋ยโฟร์แมนพร้อมมวยคู่ค้ำรายการ Active Badadai จากประเทศโมร็อกโกมาศึกปะทะโทมัสสอชัยเจริญและพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยปะทะนักชกจากอิสราเอลยูเครนมองโกเลียและอังกฤษขอมวยพันแท้ห้ามพลาดศึก Max มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่8กันยายนนี้ตั้งแต่เวลา18นาฬิกาทางช่อง9 Mcord HD หมายเลข30The Champion Muay Thai 4-man tournament live from Max Muay Thai Stadium in Thailand. And now a moment that you have been waiting for. The final fight of the 61 kilogram tournament championship. Who will be the champion? Let's find out. เอาละครับคุณผู้ชมครับและตอนนี้ถึงช่วงเวลาสำคัญที่คุณผู้ชมทุกท่านรอคอยแล้วนะครับเพราะว่านี่คือคู่ชิงแชมป์ของเรารุ่นพิกัดน้ำหนัก61กิโลกรัม And our first tournament finalist representing Ang ThongLadies and gentlemen, let's hear it for Yeok Hun Sit Kong Wen!
Let's give him a big round of applause. Entering the ring right now is your first tournament finalist, representing Antong Province. Let's hear for Yokpon Sit Kong Wei. And his opponent in the red corner, representing Yasothon. Ladies and gentlemen, please welcome La Qingchai Boy from Man. And entering the ring right now is your second tournament finalist, representing Yasothon Province, training out of Kai San Suk Gym. Let's see for La Qingchai Boy Foreman. ท่านผู้ชมครับเวลาที่ท่านผู้ชมทุกท่านรอคอยเดินทางมาถึงแล้วแชมป์ต้องมีเพียงหนึ่งเดียวครับแต่ฉันเป็นมวยไทยตัดเชือกครั้งที่200กับการหาแชมป์รุ่นน้ำหนักพิกัด61กิโลกรัมเป็นการเจอกันระหว่างทางด้านยกพลสิทธิ์คงเวทในมุมน้ำเงินเจ้าของฉายาคุณพลดาบยาวจากอ่างทองซึ่งรอบรองชนะเลิศเอาชนะคะแนนวรรณรงค์โชติบางแสนจากนครราชสีมามาได้เขาจะเจอกับนักชกรุ่นน้องวัย16ปีครับจากเลิงนกทายะโสธรครับเจ้าของฉายาจอมฝีมือทะลุฟ้ากับเลิศชิงชัยปุ๋ยโฟร์แมนในมุมแดงซึ่งรอบรองชนะเลิศนั้นเลิศชิงชัยเอาชนะเกรียงไกรสอยันตศรีนักชกจากชลบุรีมาแต่วันนี้ครับแชมป์มีได้เพียงหนึ่งเดียวเข็มขัดเส้นนี้ทรงคุณค่านะครับใครจะได้ไปยะโสธรหรืออ่างทองรุ่นพี่รุ่นน้องครับมาครับมาถึงทีขวาก่อนเลยครับนักชกจากอ่างทองครับนี่ครับถูกขวัญเข้าไปก่อนครับทางด้านยกพลครับทีขวาเข้าไปเลิศทิ้งแขนจับในได้ครับเข้าสู่วงในทันทีนักชกครับมาถึงก็ประกบในครับกับปั้นซ้ายของยกพลลงในขวางหน้ารอบรองชนะเลิศนั้นโดนเล่นงานที่บริเวณดั้งจมูกจะมีอาการเลือดกำเดาทะลักนะครับด้านเลือดชิงชัยเดี๋ยวดูครับวันนี้มาด้วยความคึกคักเหลือเกินครับพยายามก้าวเข้าไปเสียบข้างหน้าเลือดชิงชัยแต่บอกว่าวันนี้ไม่ใช่งานง่ายครับยกพลมาพร้อมกับเหลี่ยมมวยแพรวครับยังเข้าไม่ถึงตัวตอนนี้จับในได้ก็ยังตีไม่ได้ครับพี่ครับโดนลูกจุกจิกจากข้างหน้ายกพลแก้เกมออกมายกขวาตั้งครับรู้แล้วว่าทางด้านเลือดชิงชัยนั้นพยายามจะเล่นงานเขาด้วยเข่าครับคงจมูกนั้นยังมีปัญหาอยู่นะครับด้านเลือดชิงชัยเลือดกับดาวยังทะลักอยู่ครับเรียกว่าต้องหายใจทั้งฝ่าตั้งแต่ต้นเกมครับเลือดชิงชัยเป็นไรครับชีวิตต้องเดินนั้นต่อไปเล่นงานไปที่ฐานล่างครับเลือดชัยมาร์ตแต่โดนทางด้านยกพลแทงก่อนครับอะไรครับกรรมการโอ้นี่ครับคางครับเอาไปขยี้ไม่ได้นะครับใช้คางไปขยี้หน้าทางด้านเลือดชิงชัยครับโดนเตือนเลยครับยกพลถ้าพูดภาษาชาวบ้านแล้วเป็นวิชามารครับลูกนี้ต้องโดนกระเตือนอ้าวครับยกพลไล่ขยี้อ้าวครับปูดลงเข้าไปครับโอ้โหท่านผู้ชมโดนเข้าไปจะปิดเกมเลยหรือเปล่าครับดั้งจมูกครับชี้ดั้งจมูกมีปัญหาครับนี่แหละครับโอ้โหออกอาการน่าเสียดายครับทางด้านเลือดชิงชัยครับโอ้ยกระชี้ที่ดั้งจมูกครับโอ้น่าจะหักหรือเปล่าครับไม่ได้แล้วปิดเกมเลยครับโอ้ยเป็นทางด้านยกพลสิทธิ์คงเวทครับนี่แหละโอ้ยเลือดกับเราทันลักครับทางด้านเลือดชิงชัยยกพลคว้าแชมป์ไปครับท่านผู้ชมในรุ่นพิการ61กิโลกรัมแต่ตรงนี้ต้องดูครับมาสู้มาดีตลอดนะครับเพราะว่าอย่างที่เรียนนะครับมีปัญหามาตั้งแต่รอบรองชนะเลิศแล้วนะครับในการเจอกับทางเกียงไกลครับบริเวณดั้งจมูกของเขาครับโอ้ยน่าจะเจ็บครับซึ่งโดนฮุกเข้าไปหมัดฮุกเนี่ยเล่นงานซ้ำเข้าไปที่เดิมเดี๋ยวดูนะครับท่านผู้ชมครับต้องเข้าใจครับดอกนี้มันอาจจะเข้าไปโดนจุดสำคัญนี่ครับเลือดกำดานทะลักมาอยู่แล้วนะครับผู้ขนาดนี้พักมาตั้งนานครับโอ้โหจิ้มด้วยหมัดซ้ายเข้าไปครับก็ถือว่าก็น่าเห็นใจครับสู้สุดชีวิตแล้วครับทางด้านเลือดชิงชัยไม่เป็นไรครับยินดีกับผู้ชนะแล้วก็ให้กำลังใจคนแพ้ครับเข้าจุดโฟกัสเลยครับดูครับผู้ชมครับเข้าจุดโฟกัสแบบนี้นั่นเจ็บครับโดนเข้าไปที่เดิมนะครับดูครับค้ำซ้ายแล้วต่อยครับมีค้ำขวาก่อนนะครับแล้วต่อยด้วยซ้ายครับโดนเข้าไปที่เดิมครับเจ็บจี๊ดเลยครับครับท่านผู้ชมครับตอนนี้เดี๋ยวเราไปบนเวทีก่อนครับเอาละครับตอนนี้เราไปลุ้นรางวัลกันดีกว่า It's time for Fight the Prize Max สนับสนุนโดย Max มวยไทย Facebook Page Page Official ใหม่ติดตามตารางการแข่งขันและผลการตัดสินทุกรายการจากสนาม Max มวยไทยสเตเดียมพัทยารับชมการถ่ายทอดสด Facebook Live ทั้งบรรยายไทยและภาษาอังกฤษกดไลค์กดติดตาม Max มวยไทย Official ได้แล้ววันนี้
Surprise Max มวยไทย Facebook Page ปิดเกมเร็วไปนิดนึงครับ All right ladies and gentlemen after just one round of action we have the new 61 kilogram champion by way of knockout blue corner ยกพลสิทธิ์คงเวเอาละครับและในโอกาสนี้นะครับขอได้เชิญคุณพลพรามข่าวครับนี่นะครับรองในสนาม Max มวยไทยและล่ำถัดไปขอได้เชิญคุณวันชัยสมศรีผู้จัดการขายออนเทรดภาพการขายที่2ตัวแทนผลิตภัณฑ์เครื่องดื่มตาช้างครับขึ้นมามอบรางวัลบนเวทีด้วยครับลำดับถัดไปที่ขาดไม่ได้เลยนะครับขอเรียนเชิญคุณธงทรงเพียรทรัพย์รองประธานบริษัทแม็กซ์มวยไทยจำกัดขึ้นมามอบรางวัลบนเวทีด้วยครับเอาละครับ 30,000 บาทนะครับสำหรับรองชนะเลิศของเราจะขอได้เชิญคุณผลพรามขาวเป็นผู้มอบครับเอาละครับขอเสียงปรบมือดังๆครับOur second place winner with over 30,000 baht cash. ลำดับถัดไปครับขอเรียนเชิญคุณวันชัยสมศรีผู้จัดการขายออนเทรดภาคการขายที่2ตัวแทนผลิตภัณฑ์เครื่องดื่มตาช้างมอบเงินรางวัล 50,000 บาทให้กับผู้ชนะของเรามาถึงช่วงเวลาสำคัญครับขอเรียนเชิญคุณธงทรงเพียรทรัพย์รองประธานบริษัท Max มวยไทยจำกัดคาดเข็มขัดเดอะแชมเปี้ยนมวยไทยแต่เชื่อรุ่นพิกัดน้ำหนัก61กิโลกรัมให้กับนักชกในมุมน้ำเงินครับยกพลสิทธิ์คงเวคุณผู้ชมครับเรายังเหลือมวยมันๆอยู่อีกหนึ่งคู่อย่าเพิ่งเปลี่ยนช่องไปไหนเดี๋ยวกลับมามันกันต่อกับรายการ The Champion มวยไทยต้านเชื่อศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการจันนาจากประเทศกัมพูชาเปิดศึกปะทะดาวเด่นกันนันลีนุกรานบุรีในคู่มันประจำรายการโมฮัมหมัดซาฟารีจากประเทศอิหร่านเปิดศึกวัดเชิงกับบุญหลงปุ๋ยโฟร์แมนพร้อมมวยคู่ค้ำรายการแอคทีฟบาดาดายจากประเทศโมร็อกโกมาศึกปะทะโทมัสสอชัยเจริญและพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประทานนักชกจากอิสราเอลยูเครนมองโกเลียและอังกฤษขอมวยพันแสนห้ามพลาดศึกแม็กซ์มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่8กันยายนนี้ตั้งแต่เวลา18นาฬิกาทางช่อง9 Mcord HD หมายเลข30Champion มวยไทยชาวใน our 7 bouts and 58 kilograms คู่ที่7ในค่ำคืนนี้นะครับรุ่นพิกัดน้ำหนัก58กิโลกรัมในมุมน้ำเงินคนนี้มาจากจังหวัดนครราชสีมาครับสังกัดค่ายสอตะโกทองจิม Introducing our blue corner he comes from Nakhon Ratchasima province training out of สอตะโกทองจิม with proficiency records of 49 fights and 35 victories Ladies and gentlemen please welcome Naki Luke ตะโกทองWelcome in your blue corner. He comes from the Nakhon Ratchasima province and training out of สอตะโกทองจิม Let's see for Ducky Luke ตะโกทองและในช่องในมุมแดงครับคนนี้มาจากจังหวัดสุรินทร์สังกัดค่ายทอตอจานแสนชัยจิมเจ้าของฉายาช้างตกมันครับ And his opponent in the red corner he comes from Surin province training out of Toto Dan San Chai Gym with proficiency records of 85 and 56 victories. Ladies and gentlemen, please welcome Dotten Toto Dan San Chai.
And entering the ring right now is your red corner. He comes from Surin Province and training out of Toto Johnson Chai Gym. 80 professional fights and 56 professional victories. Put your hands together for Dotten Toto Chan Sunshine. ท่านผู้ชมครับก็ทราบเป็นที่เรียบร้อยแล้วครับแชมป์คนที่200ของเดอะแชมเปี้ยนมวยไทยตักเชือกนั่นก็คือทางด้านยกพลสิทธิ์คงเวศเจ้าของชัยาคุณพลดาบยาวจากจังหวัดอ่างทองเฉลิมแชมป์วันนี้ได้สำเร็จนะครับด้วยการเอาชนะเทคนิคน็อกเอาท์เจ้าเลิศชัยปุ๋ยโฟร์แมนไปพิมพ์ยกแรกเท่านั้นท่านผู้ชมครับย้ำท่านผู้ชมอีกครั้งนะครับทุกวันศุกร์และเสาร์มวยไทยแบทเทิลและเดอะแชมเปี้ยนมวยไทยตัดเชือกทางช่องอมรินทร์ทีวี HD หมายเลข34ของเรานั้นถ่ายทอดสดตั้งแต่เวลา 18:00 นหรือว่า 18:00 นเย็นหลังเข้ารับธงชาติเป็นต้นไปกับสนามแม็กมวยไทยสเตเดียมพัทยาประเทศไทยย้ำเลยครับท่านผู้ชมครับศุกร์และเสาร์เวลาดีๆแบบนี้ความมันระดับโลกแบบนี้รอท่านผู้ชมอยู่ทางช่องอมรินทร์ทีวี HD หมายเลข34ครับท่านผู้ชมครับแต่ความมันยังไม่หมดครับในวันนี้มาดูคู่ปิดท้ายรายการเราในวันนี้พิกัด58กิโลกรัมครับดากี้ลูกตะโกทองครับนักชกในมุมน้ำเงินในวัย19ปีส่วนสูง165ซมครับชื่อจริงชื่อนายสุขสวัสดิ์รอดพันดุงครับนักชกจากโคราชครับนครราชสีมาเริ่มที่นี่เป็นครั้งแรกครับสังกัดค่ายมวยสอตะโกทองครับวันนี้เนี่ยมีบวงเงินค่ายแสนสุขยิมครับเป็นพี่เลี้ยงให้ด้วยครับส่วนทางด้านนักชกในมุมแดงครับโดดเด่นทอตอจานแสนชัยหรือว่าโดดเด่นเทศบาลตำบลจานแสนชัยครับนายชัยวัฒน์สิงห์ทองครับจากตำบลแขนแตกอำเภอสังขะจังหวัดสุรินทร์ครับเจ้าของชายาช้างตกมันในวัย22ปี3ฟอร์มหลังชนะรวดทั้ง3ไฟท์ครับจากเทศบาลตำบลจานแสนชัยที่สุรินทร์ครับเอาละครับสุดท้ายรายการในวันนี้ครับมาดูกันครับว่าจะเป็นอย่างไรครับพิกัด58กิโลกรัมมาท้ากันครับพิสูจน์ฝีมือกันระหว่างสุรินทร์เจอกับเมืองย่าโมครับนครราชสีมาทางด้านโดดเด่นนั้นเคยสร้างประวัติศาสตร์ด้วยการคว้าดับเบิลซุปเปอร์โบนัสมาแล้วในการเจอวันหนึ่งวางเงินรางวัลไปคนละ 20,000 บาทครับต้องบอกว่าไฟท์ดุเดือดยังเชื่อว่าอยู่ในความทรงจำของแฟนมวยหลายๆคนครับครับการันตีถึงความร้อนแรงแล้วก็ดุดันเป็นอย่างดีครับโดดเด่นชอบแล้วชอบบวกชอบลุยครับมัดในแต่ยังไม่ผ่านโดนเหลี่ยมของด้านโดดเด่นเล่นงานเลยครับดากี้เสียท่าเสียหลักไปครับยกต้องยกการโดดครับดากี้ถึงขมาวางแข้งขวาเข้าไปเต็มๆครับโดดเด่นวางเข้าไปแล้วว่าเป็นเม็ดเป็นคำครับเป็นปากเป็นคำครับคนนี้อุ้ยจะโดนคำว่าสองอันครับโดดเด่นสวยงามครับจังหวะเติมเกมมาแล้วโป้ทันทีครับดาคี้นี่ครับวางในแข้งขวาครับโดดเด่นสาดด้วยสายดึงแล้วคืนโอ้ยนี่ก็เป็นดอกที่ซัดเต็มข้อล่อเต็มแข้งเหมือนกันครับท่านดาคี้เอาคืนทันทีทันควันครับดาคี้ไม่รอเสียเปรียบนานครับนะครับชั้นเชิงไม่ต้องเลยครับความสวยงามนี่พักไว้ก่อนครับคู่นี้เอามันเลยครับเตะด้วยขวาของดากี้ครับเหยียบเข้ามาทิ้งด้วยหมัดแล้วเติมด้วยแข้งโดดเด่นจับในนะครับดากี้ล็อกสู้ครับตีด้วยขวากรรมการยอดยิงแยกออกมาก่อนครับเหลี่ยมตั้มล็อกเหนียวดากี้ก็เริ่มแสดงผลงานให้เห็นครับสู้กับโดดเด่นได้สบายๆแล้วตอนนี้ขวาจิ้มลำตัวครับดากี้โดดเด่นเดินหน้าจับด้วยศอกครับดากี้แล้วขวาเลยครับไปนี่โดดเด่นเด้งคือมาแล้วพยายามจะเติมไปติดกำแพงครับยังทำอะไรไม่ถนัดจังหวะ2และ3ครับเปิดเกมต่อครับดาร์กี้เขาก็เดินเข้ามาครับอะไรแบบขยับโยกหลอกครับโดดเด่นรู้ทางครับฉากตัวออกมาเริ่มไหวทีละครับโดดเด่นเติมด้วยซ้ายแล้วก็เริ่มจะจับในรวบไว้ตีก่อนเลยครับหน้าโดดเด่นแต่ว่านี่ครับอย่างที่บอกครับทำได้ทีเดียวครับจังหวะ2และ3นี่ยังขัดขาดเกินๆครับหาครับตกเอ้าโดนฮุกซ้ายของทางด้านโดดเด่นตบเข้าใส่ครับจังหวะบุกของทางด้านดากี้เสียหลักครับทางด้านดากี้เดินเข้าไปในก้นเตี้ยครับอ้าวแต่จังหวะนี้ยังเตะขวาขึ้นมาได้ครับดากี้เข้าถูกเกมโดยเร็วครับมาประเดิมที่นี่ครั้งแรกดากี้ก็เหมือนจะรู้สไตล์ศึกษาเกมมาดีเลยครับไม่หนีไม่ถอยดึงแล้วคืนอีกครั้งครับจับมัดมัดแล้วแต่ว่าเติมไม่ทันครับครับแต่ตัวช้าครับหาเหลี่ยมหาเชิงกันมากไปหน่อยเตะขวามาจากดากี้ครับพยายามโยกเข้าไปวางแข้งของดากี้อาแล้วครับมีแต่หมัดซ้ายขวามาจังหวะดึงแล้วนี่แหละครับลูกนี้ลูกเก่งเลยครับดึงแล้วคืนนะครับทางด้านดากี้โดดเด่นหลวมแบบนี้โดนลงโทษนะครับหา
แล้วครับเติมด้วยขวาก่อนจากก็หมดยกที่1ครับแค่เพียงยกแรกก็สนุกแล้วครับผู้ปิดท้ายรายการเราในวันนี้พิกัด58กิโลกรัมระหว่างทางด้านดากี้ลูกตะโกทองครับมาชกในมุมน้ำเงินจากนครราชสีมา กับโดดเด่นเทศบาลตำบลจานแสนชัยมุมแดงจากสุรินทร์ครับท่าช้านะครับยกแรกจังหวัดดึงแล้วหลวมแบบนี้เนี่ยมีให้เห็นหลายครั้งนะครับในยกแรกซึ่งทางด้านโดดเด่นพอหลุดและโดนลงโทษเลยครับเอาละครับยกที่2ตามมาต่อเดี๋ยวดูว่าการแก้เกมจะแก้กันมาแบบไหนมาถึงกันไปกันเลยครับนี่ครับไม่ต้องดูเรียมครับดูกันมามากพอแล้วยกที่1จับไหนมาก็โดดเด่นหาจังหวะพลิกทีตะกายตีครับครับจังหวะขวางก็เสียบครับกันโดดเด่นครับแย่ออกมาเดินหน้าเข้าหาขวางด้วยขวาครับตบด้วยซ้ายคืนกับทางด้านโดดเด่นแล้วอู้ยนะ2แรงบวกกับแข้งซ้ายของทางด้านโดดเด่นเตะอัดเข้าไปจับในแต่ว่าวงในนี่ไม่ใช่ของถนัดของทั้งคู่เท่าไหร่ครับนี่ครับถนัดเกมวงนอกครับอ้าวปล่อยมาแล้วเตะขวาตามครับดากี้เกมเปิดขึ้นมา 100% ครับตอนนี้ครับแต่ตอนนี้เนี่ยเหมือนว่าระบบป้องกันตัวนี่แกไม่เอากันมาเลยครับจะใส่กัน5เดียวครับนี่ครับแพ้ชนะไม่ว่าครับขอจบกับทัพเตะไว้ก่อนครับดากี้มาประเดิมไฟแรกอยากจะประเดิมแบบสวยงามครับจะเดินหน้าทิ้งขวาแล้วจับครับประเด็นเสียบมาก่อนนะครับขี้บนตั้งไว้ครับตีด้วยซ้ายไม่โตไม่เถียงแบบนี้เนี่ยไปรับเยอะๆเดี๋ยวยุบได้นะครับตรงนี้มันก็มาต่อยครับทางด้านนาคีซ้ายคอยขวางขวาคอยเติมครับเด้งบ้างครับเอาละครับขยับมาโดนกำแพงเข่าสกัดไว้ว่าโดดเด่นก็ยังเติมจังหวะของตัวเองนั้นขัดๆเกินๆอยู่ครับนาคีค้ำเข้ามาทิ้งด้วยศอกขวาจับในกดมาไว้จะเป็นทางด้านโดดเด่นที่เสียบก่อนครับโอ้โหเนี่ยโดดเด่นเมื่อกี้ตะคุ่นโดนมาเข้าไปนี่ออกอาการซึมเหมือนกันครับดากีเน้นมันขึ้นมาทันทีต้องเติมหมัดเป็นพิเศษครับวันนี้ครับเอาแล้วโดนเลยครับจังหวะจะเด้งตีครับของธนดากีเจอเหลี่ยมของโดดเด่นเล่นงานว่าก็ล้มลงไปพร้อมกันเลยครับมาฮุบซ้ายเข้ามารวบนายครับตีด้วยซ้ายครับโดดเด่นจังหวะเด้งได้ครับโดดเด่นดากีหาจังหวะเสียบยังเสียบไม่ชัดเจนครับกรรมการก็ยิงเบรกกันอีกครั้งครับจับนายมาล็อกนายเสียบซ้ายครับดากีแล้วดูครับโอ้จัดระเบียบร่างกายค่อนข้างเร็วครับโดดเด่นแต่ว่ากว่าจะจับในได้เนี่ยต้องระมัดระวังหมัดและศอกกับมาอีกแล้วครับศอกขวาของทางด้านดากี้ตีด้วยซ้ายเติมโดดเด่นรวบในก็ยังไม่ชัดครับชุดนี้ของทั้งคู่แล้วก็ว่ากันใหม่ขยับเข้ามาโดดเด่นพยายามฮุกซ้ายแล้วขวาแต่เป็นทางด้านดากี้ขวางหน้าครับทิ้งขวางไว้ตีขวางได้ต้องทำครับพลิกกลับมาเอาคืนกันนะโดดเด่นจังหวะนี้ดากี้หาจังหวะเด้งได้ครับวงในรุ่นเล็กจังหวะนี้ก็ยังตีกันได้คู่ขี้ใกล้เคียงเด้งใหม่ครั้งครับดากี้เจาะเลยครับแล้วโดนเหลี่ยมของโดดเด่นครับแก้ไขสถานการณ์ไปก่อนครับหลังจากโดนเสียบไม่เป็นไรครับไม่เป็นไรครับลุกขึ้นมาสู้ต่อกรรมการสับมือครับดากี้เล่นเกมขึ้นมาลุกนำตัวเปิดทางเข้าไปครับมุดเลยครับมัดต่อตีด้วยขวาครับดากี้โดดเด่นพยายามจะแซะด้วยซ้ายก็ยังแลกกันแบบทีต่อทีดอกต่อดอกแบบคุณพี่ผมทีครับสายหน้าแต่อันนั้นตัวครับแล้วจับหมดยกที่2ซะก่อนครับพักกันเดี๋ยวครับ
ชมครับที่ท้ายรายการวันนี้ผ่านไปแล้ว2ยกครับระหว่างทางด้านโดดเด่นเทศบาลตำบลจันแสนชัยจากสุรินทร์กับนากี้ลูกตะโกทองจากนครราชสีมาครับนี่ครับชมหน้าของทางด้านโดดเด่นครับวันนี้มาประเดิมครั้งแรกได้สวยเหมือนกันครับทางด้านเจ้านากี้ดูภาพช้านะครับตำบันด้วยขวามาก่อนครับแล้วพยายามจะจับในคล้องตีแลกกันสนุกอัดกันไม่ยั้งครับตามต่อดีกว่าท่านผู้ชมยกสุดท้ายมาถึงใช้เหลี่ยมก่อนระหว่างได้แข้งกันทางด้านโดดเด่นแต่ไม่สนครับร่างกายต้องการปะทะกันทางด้านดากี้อยากแกชนอยากแกทะเลาะอยู่แล้วก็ดากี้แม่โดดเด่นมาเดินเกมนี้ก็เข้าทางสิครับตัดด้วยศอกซ้ายตีด้วยเข่าขวาจะจับนายบีดกระชากมายังตีกันไม่ได้ครับชุดนี้แยกออกมาตั้งเกมอีกทีมาลุยกันต่อครับโดดเด่นชิงเดินดากี้วางแข้งซ้ายจับนายแล้วมาตีด้วยขวาเดินจะแซะต่อได้ไหมยังครับยังครับนะครับยังเติม2และ3ไม่ทันครับทั้งคู่นะครับมาอีกครั้งที่วงนายดากี้เด้งขวามาโดดเด่นหาช่องครับก็ยังช้าอยู่ครับด้านโดดเด่นนะครับแต่งตัวช้าไปหน่อยครับเดินเข้ามาอีกครั้งโดดเด่นจังหวะล็อกบนโดนท้อแหมโดนขวางอยู่ลูกนี้โดดเด่นเอาละครับล้มลุกคุกคานครับน่าจะเป็นช็อตนี้ที่ทางด้านโดดเด่นพาเข้าเชือกแล้วเด้งเสียบตามเข้าไปครับโอ้สวยนะครับท่านผู้ชมครับพลิกผันตลอดเวลาครับมวยคู่นี้ครับบีบหัวใจตลอดเสียบเข้ามาพยายามจะรัดต่อครับตั้งไว้แล้วจังหวะสุดท้ายเป็นทางด้านดาร์กี้ครับเสียบด้วยซ้ายกระทุ้งเข้ามาเหนือกระทุ้งก่อนจากเข้าดาร์กี้เดินเข้ามาเดินลุยต่อครับดาร์กี้กำตะลุยจากเมืองย่าโมครับนี่ครับเสียบด้วยขวาแล้วพยายามจะแซะครับหน้าโดดเด่นครับแยกเข้ามาใหม่ครับตบด้วยฮุกซ้ายเด้งด้วยเข่าขวาแล้วตั้งกำแพงขาโดนตีเลยครับหน้าดากี้ขนาดขวาไว้ยังเอาไม่อยู่ครับดากี้ลูกนี้โดนเด่นเสียบขวาคืนนี่ครับกำปั้นมาอีกแล้วครับแล้วโอ้ยหลักไม่ดีครับช็อตนี้โดนหน้าโดดเด่นเททิ้งครับเททับเททิ้งเสร็จแล้วค่อมอยู่บนครับโดดเด่นเดินหน้าต่อครับดากี้มีหมัดเข้ามาเติมครับลำอย่างเดียวไม่พอครับต้องมีอาวุธเสริมเด้งด้วยซ้ายครับด้านโดดเด่นครับแยกออกมาซ้ายหน้าแล้วขวาในครับดากี้ตั้งเอาไว้ยังทำอะไรไม่ชัดครับอะไรครับโดนลงโทษเลยครับแม่โดดเด่นก็ตีอ้อมหลังครับนี่ครับแห่เข่าเดียวไม่ได้ครับดากี้โดดเด่นหันมาเน้นใหม่ครับปล่อยมาเสร็จล็อกล่างเอาไว้ครับโดดเด่นครับท่านผู้ชมกระปีกองรัวแล้วครับฮุกซ้ายของโดดเด่นจับไปด้วยขวาดากี้เสียบขึ้นโอ้โหหน้าโดดเด่นก็แรงดีไม่มีตกเหมือนกันเลยครับเดินเสียบเดินแทงครับนี่ครับหันมาบันเลงเพลงขาครับโดดเด่นดากี้ต้องชิงเดินเอาตะมันขวามาต่อยเสียบลัดล่างเอาครับดากี้จังหวะนี้แม่ได้มา1ดอกครับนะครับสงครามยังไม่จบจะเพิ่งนับศึกทหารครับซ้ายหน้าของธนาดากี้เตะยัดเตะฝังเข้ามาแล้วจับในครับโอ้แล้วเด้งมาได้อีก2เม็ดครับนี่ครับดากี้ในช่วงท้ายเกมหันมาเล่นได้ทำงานหลายดอกด้วยกันแข้งซ้ายมาซ้ายเสร็จแล้วลัดในครับโดนโดดเด่นพลิกไปพลิกมาครับเข้าข้างเชือกยังตีไม่ชัดเจนครับนะครับใครครับจะได้รับการชูมือพุ่งเข้ามากระโดดแทงเลยครับแล้วครบ3ยกเรียบร้อยท่านผู้ชมครับปิดท้ายรายการในรุ่นพิกัด58กิโลกรัมระหว่างทางด้านดากี้ลูกตะโกทองครับนักชกในมุมน้ำเงินจากนครราชสีมากับโดดเด่นเทศบาลตำบลจานแสนชัยจากสุรินทร์ครับดูภาพช้าครับแซะขวามากอดครับแล้วเรียบจะเติมจังหวะตบด้วยศอกครับของทางด้านดากี้ทางด้านโดดเด่นครับน่าจะว่าดูครับไปโดนเหลี่ยมครับเสียหลักดอกนี้ชูดเลยครับพุ่งเข้ามากระโจนแทงครับทางด้านเจ้าโดดเด่นครับแลกกันสนุกอัดกันไม่ยั้งครับดูครับใครจะได้รับการชูมือครับเดี๋ยวเราติดตามกันครับอย่าลืมครับทุกศุกร์และเสาร์ครับมวยไทยแบทเทิลและเดอะแชมเปี้ยนมวยไทยตัดเชือกพร้อมท่านชมอยู่ไปบนเวทีครับช่วงนี้เราไปลุ้นรางวัลพิเศษกันก่อนครับ Before we go to the judges decision let's check out the fighter prizeสนับสนุนโดย Max มวยไทย Facebook Page Page Official ใหม่ติดตามตารางการแข่งขันและผลการตัดสินทุกรายการจากสนาม Max มวยไทยสเตเดียมพัทยารับชมการถ่ายทอดสด Facebook Live ทั้งบรรยายไทยและภาษาอังกฤษกดไลค์กดติดตาม Max มวยไทย Official ได้แล้ววันนี้ Fighters for Blue and Red Corner Max มวยไทย Facebook Page นี่นะครับมุมแดงและมุมน้ำเงินรับไปเลยเงินรางวัล Fighter ครับAlright, ladies and gentlemen, after three rounds of action, we go to the judges' scorecard for the winner!
Blue Corner Daki Luke the Gold Tongเอาละครับสำหรับตอนนี้พักสักครู่เดียวฮะเดี๋ยวก็ได้มาติดตามกันต่อกับรายการ The Champion มวยไทยตัดเชือกศึก Max มวยไทยรายการกีฬาการต่อสู้ที่มันที่สุดในโลกชมการปะทะกันของสุดยอดนักชกชั้นนำจากประเทศไทยดวลเดือดกับสุดยอดนักชกพันโหดจากทั่วทุกมุมโลกอาทิตย์นี้พบกับคู่เดือดประจำรายการจันดาจากประเทศกัมพูชาเปิดศึกปะทะดาวเด่นกันนันลีนุกรานบุรีในคู่มันประจำรายการโมฮัมหมัดซาฟารีจากประเทศอิหร่านเปิดศึกวัดเชิงกับบุญหลงปุ๋ยโฟร์แมนรอมวยคู่ค้ำรายการแอคทีฟบาดาดายจากประเทศโมร็อกโกเปิดศึกปะทะโทมัสสอชัยเจริญและพบกับคู่มวยสุดมันอีกมากมายที่จัดมาให้แฟนมวยแบบเต็มอิ่มนักชกไทยประธานนักชกจากอิสราเอลยูเครนมองโกเลียและอังกฤษขอมวยพันแท้ห้ามพลาดศึก Max มวยไทยซึ่งแห่งศักดิ์ศรีของนักชกไทยและนักชกชาวต่างชาติถ่ายทอดสดวันอาทิตย์ที่8กันยายนนี้ตั้งแต่เวลา18นาฬิกาทางช่อง9 Mcon HD หมายเลข30Back to the last part of the Champion Muay Thai 4-man tournament. For the bottom line tonight, Yokpon Sikkongwet from An Thong Province has become the new 61kg champion. บทสรุปของเราในวันนี้ครับ Yokpon Sikkongwet จากจังหวัดอ่างทองกลายมาเป็นแชมป์คนใหม่ในรุ่นพิกัดน้ำหนัก61กิโลกรัมครับเอาละครับก่อนที่เราจะลากันไปนะครับต้องขอขอบคุณน้ำแร่ธรรมชาติตราช้างนะครับคุณผู้ชมเป็นยังไงบ้างครับวันนี้เรียกได้ว่าวันนี้นะพี่แซมนะน็อกหลายคู่เหลือเกินดูเดือดเนื้อสาเลยครับวันนี้บางคู่เรียกได้ว่าห้ามกระพริบตาเลยทีเดียวเอาละเอานะฮะเอาละครับอย่าเพิ่งขออภัยฮะหมื่นแล้วตอนนี้เอาละครับคุณผู้ชมครับสัปดาห์หน้าพบกันใหม่ในเวลา18นาฬิกาแบบนี้ทางช่องอมรินทร์ทีวี HD ช่อง34นะครับสำหรับวันนี้ลาท่านผู้ชมไปก่อนสวัสดีครับสวัสดีครับ